ดุขขังอริยสัจจังจาติปิดุขขาจาราปิดุขขาวิธิปิดุขโขมรณัมปิดุขขังอปิเอหิสัมปโยโกดุขโขปิเอหิวิปโยโกดุขโขยัมปินมัสการถวายบังคมต่อคุณพระพุทธคุณพระธรรมและคุณพระสงฆ์โดยกระไดกรุบจิตลาสัพสัพกาចូលនមស្ការថ្វាយបង្គំព្រះអង្គគ្រូដែលជាធម្មវាគ្មិននៅក្នុងបន្ទប់ផ្សាយក្នុងរាត្រីនេះនិងនមស្ការថ្វាយបង្គំដល់ព្រះថេរៈព្រះថេរៈគ្រប់ព្រះអង្គដែលបានតាមដានទេសនាក្នុងកម្មវិធីរបស់ធម្មកជីវិតរបស់យើងក្នុងរាត្រីនេះនិងសូមជម្រាបសួរបងអូនស្រីទាំងពីរទាំងវាគ្មិននិងបងអូនស្រីជាអ្នកសម្របសម្រួលសូមជម្រាបសួរដល់ញាតិមិត្តបងប្អូនបាទប្រុសស្រីអ៊ំពូមីងទាំងអស់នឹងផ្ញើសេចក្តីនឹករលឹករាប់អានអំពីចម្ងាយពេលត្រឡប់មកសាជាថ្មីកម្មវិធីរបស់ធម្មកជីវិតរបស់យើងដែលតែងតែផ្សាយរៀងរាល់ថ្ងៃសុក្រពីម៉ោង 8:30 នាទីនៅប្រទេសកម្ពុជានិងម៉ោង 6:30 នាទីនៅរដ្ឋវ៉ាស៊ីនតោនទីក្រុងសេអរ៉ុលខណៈពេលនេះខ្ញុំប្រកាសណានាងខ្ញុំឡាយចេញពីហើយតែថ្ងៃនេះប្លែកអត់ដូចសពម្ដងទេថ្ងៃនេះឡាចេញពីក្រុមហ៊ុនទឹកដីប្រវត្តិសាស្ត្ររបស់យើងប្រហែលជាបងប្អូនញាតិមិត្តបានស្គាល់អាណាចក្រលង្វែកយើងសម័យមុនណាសម័យព្រៃឫស្សីគឺឥឡូវពេលនេះគណៈពេលនេះឡាចេញពីទីក្រុងលង្វែកទីក្រុងចាស់ហើយបងប្អូនទាំងពីរឡាចេញពីទីក្រុងភ្នំពេញហើយប្រគុណម្ចាស់ដូចជាឡាពីទីក្រុងភ្នំពេញដែរតែសម្រាប់កម្មវិធីធម្មកជីវិតនេះគឺយើងឡាផ្ទាល់ចេញអំពីរដ្ឋវ៉ាស៊ីនតោនទីក្រុងសេអរ៉ូដែលជាអ្នកអេដមីនបងស្រីបុបកាស៊ូនជាអ្នកចាត់ចែងក្នុងការឡាយហើយខ្ញុំកណាមានកិត្តិយសដែលបានព្រមត្រឡប់មកកម្មវិធីសម្របសម្រួលជាមួយនឹងដៃគូដ៏ស្វិតស្វាញរបស់ខ្ញុំបកណានេះខ្ញុំគឺបងស្រីគុនធានិងគ្រប់កម្មវិធីធម្មទានជាធម្មទាននេះគឺស្វិតស្វាញពីអ្នកនឹងតកូលហអសហដូចគ្នាហើយសូមអភ័យទោសដែរការពិសាបដាមុនក៏អវត្តមានដែរសាតាមានណាកិច្ចទៅផ្ទាល់ខ្លួននៅឆ្ងាយអញ្ចឹងទៅបានថ្ងៃនេះបានព្រមត្រឡប់មកសាជាថ្មីជាមួយនឹងកម្មវិធីធម្មកជីវិតរបស់យើងហើយកម្មវិធីរបស់យើងនាំមកជូនដោយមូលនិធិធម្មកជីវិតដែលដឹកនាំដោយព្រះអង្គគ្រូមនីពុទ្ធោសុខទេវីដែលសត្វថ្ងៃលោកគង់នៅសហរដ្ឋអាមេរិករដ្ឋវ៉ាស៊ីនតោនទីក្រុងសេអរ៉ូវត្តខេមរៈពុទ្ធិរាមថ្ងៃដូចសំមេដឹងអញ្ចឹងកម្មវិធីរបស់ធម្មកជីវិតតែងតែលើកយកប្រធានបទផ្សេងៗតទៅនឹងជីវិតនឹងថ្ងៃនេះដែរក៏ដូចគ្នាសប្តាហ៍មុនដែរហើយដែលយើងលើកយកប្រធានបទមួយគឺទុក្ខសមុទយអរិយសច្ចៈដែលគឺជាផ្សាយជាពីភាសាខ្មែរនិងភាសាអង់គ្លេសអញ្ចឹងហេតុអ្វីបានជាក្រុមការងារធម្មកជីវិតឬក៏ដូចមូលធិធម្មកជីវិតលើកយកពីភាសាផ្សាយចេញពីភាសាពីព្រោះវត្ថុបំណងគឺចង់សបផ្សាយប្រពុតសាសនាសបផ្សាយនៅការបង្រៀនរបស់ព្រះសម្មាសម្ពុទ្ធទៅដល់សកលលោកទាំងមូលថាតើមេរៀនរបស់ព្រះសម្មាសម្ពុទ្ធយ៉ាងណាខ្លះពីព្រោះមេរៀនប្រធមនោះគឺជាសកលអញ្ចឹងមនុស្សសកលលោកមិនថាជនជាតិសាសនិកាយណាទេគឺត្រូវការប្រធមដូចគ្នាអញ្ចឹងហើយទើបមូលនិធិធម្មកជីវិតលើកយកប្រធានបទមួយមួយមកផ្សាយចេញជាពីភាសាដែលមានវាគ្មិននិមន្តជាងនឹងអញ្ជើញពីបណ្ដាផ្សេងផ្សេងដូចគណៈពេលនេះអញ្ចឹងគឺក្រុមធម្មករបស់យើងនោះគឺនៅទីតីឯងគឺនៅសហរដ្ឋអាមេរិក live ស្តង់ដារធំសម្រាប់ live ចេញទៅតាមប្រព័ន្ធ depict ធម្មកហ្នឹងហើយលោកប្រគុណប្រកអង្គគ្រូអញ្ចឹងនៅភ្នំពេញខ្ញុំប្រកាសណាញខ្ញុំនៅខេត្តអញ្ចឹងតែទៅនៅប្រព្រឹត្តទៅបានជានិច្ចជាកាលអញ្ចឹងវត្ថុបំណងរបស់ធម្មកជីវិតនោះគឺមានគោលបំណងអញ្ចឹងមានការបង្រៀនបង្ហាត់បង្រៀនដោយសពថ្ងៃអញ្ចឹងវិជ្ជាស្ថានក៏មានការបង្រៀនជាបាលីសំស្ក្រឹតបាលីអង់គ្លេសសំស្ក្រឹតបាលីខ្មែរអង់គ្លេសអីគ្រប់យ៉ាងហើយក៏បង្រៀនព្រះពុទ្ធសាសនាជាភាសាអង់គ្លេសផងដែរដូច្នេះគឺចម្រុះគេហៅថាបែបចម្រុះអញ្ចឹងយ៉ាងណាមិញកម្មវិធីរបស់យើងក៏មានការផ្សព្វផ្សាយចេញទៅដើម្បីឲ្យជ
จุนในจนตูแตงสกอโลกครุบจิตซาตตูลธาตารูจิตในประทอรูจิตในธรรมรดาระบาประสมาสัมพุทธบรรซาตกในขนมกัมปีอัฐกถาเซมเซงเลือกโยประเทศบอดมวยมือทั้งอย่างนั้นคละระเบิดปิภพโลกบันดังธาการการศาสนาประพุทธการดาตามเรามีเกียร์นั้งในปิจิชนกรรมปิจิชนั้นอย่างไม่คละจังเงี้ยมันเจี๊ยทำไมกะยังตายแต่เลือกหยกมาใจมาสายจีปีพิศาจังไงนี่ขยมประกาศนั้นขยมเมียนเกติยุได้บานเปิดตลับหมดวงเปิ้ลจิตธรรมเตียนจมวยนั่งกรมการเงินจีปีเสออปกรณ์ดอกอังครูพระมณีพุทธได้ปองตายแต่หยกจะตกด่าจมวยนั่งกิจการสับสายกับดุจการบังเรียนขยมประกาศนั้นขยมก็จิตเสอปองคุณเทียก็จิตเสอปองครูได้ขณีได้จังนี่เชียร์กิจบางตมโพดมบงจังขยมประกาศนั้นขยมก็ส่งอกรณ์ให้อปกรณ์นั่งประกอบตัวนี้ตีแต่ได้กู้ปอนสไลกันเทียนเอาไปสำรับสำรวมต่อส่งอันเจนเอาจ้ะจะส่งอากรบอกไปอากรสหสำรับสำรวมจะอากรบอกให้นักนงอาการนี้ยังการวิธีทอมิกะชีวิตนั่งประเจตันตเนียแต่เลยประเทศนบอสสกขะสมุทรเยะอะไรสักจะจะได้ให้ท่าสัปดาห์ให้สกสัปดาห์กันลองเต้ยังบานตันตเนียอันปีสกขะอะไรสักจะยังในปีนี้ยังมีอย่างปีอะไรจะตีปีจากในขนมกรรมวิธีระบายเยอะหนึ่งมีการโจรมปีพอแม่เวียดมันหนึ่งเวียดมันได้เวียดมันตีมุ้ยคือลมจ้าแปลอะไรยัดเทเอื้อนสำอางขนาดวันกลมลมจ้าจ้าขนาดลมจ้าเจียปรับบริโภคในปฏิกะกอลเจียลายประสัยหนุเรียดนังเจียประเทียนการยาลายตำเนตำน้องนังจากปฏิบัติการอันตรายเจียขนาดให้เวียดมันตีปีคือเนตรีคำสกุลเนียเลียจากจังหวัดตัวจากเนตรีสกุลเนียเลียเชียร์เนียกากรุ๊ปกรองทนเทียนมนุษย์ในกรมหุ่น TADP เนตรีมีนปฏิสาวที่จางชนะนักนงการบรรดาบรรดาทนเทียนมนุษย์นงหนึ่งกลายปฏิจากใบเด็กยมสนับใจมันเต้นคือเนตรีบานตัวเพียงวันแทงสตรีไอได้ในเยี่ยมปีตีเวียนในทีมจีเนตเด็กนอมกาชามปีปอมไทยไม่ถอยนังเต้ให้กบาลตัดตัวจีงีตัดพอดจีเกติยุจีตูโสชันเตะฟังได้ลงจีจีเนตเด็กนอมจ้าผู้ชอบใจเหมือนแตนจะจำเรียกตัวตัวเด็กไตรจ้าการจังการวิธีระบายเยอะยังดังให้แค่การวิพิษแต่เลือกประเทศบอลตกขะสมุติยะอะไรสักจะนี้ยังดังให้แค่ประสมาสัมพุทธบานกู้จีคือเจตการบังเรียนนั่นคือเมรีนอปปองให้ปองบานเพื่อปฐมติสนาดับบงคือในยี่อัมพีอะไรสักจะในไอให้นักนงไอนี้คือยังนั่งในยี่อัมพีอะไรสักจะตีปีได้อะไรสักจะตีปีคือมูธาตกขะสมุติเยะอะไรสักจะจันจังกนาสมปเกณฑ์สมนุวดอนหลงจันทร์มาดองกนาจังตัวธาต้าเปียธาตกขะสมุติเยะอะไรสักจะนั่งมีในโดยมาได้ใจอารัตเนียนิมนเตียนที่ประทมตูเป็นกรมส่งไฟมกรมจุบัวสมได้ประมาสังเกตจังปีคณะในพิจิตรกัมพูชีกิตติกรุปสกุลอันยังส่งพระไฟมกรมสมได้ประสังนายุสังยุรองสมได้ประจิกณะประเทศรานเทระกรุปองจุบส่งยมรันปอยัดโยมปุตบารสัตถ์ถึงอ๋อจิบเซคือส่งยมรันปอบองสไรคมสกุลเมลีจำรันปอบองหูสไรปิกนังบางสไรเห็นสกุลเทียสกุลเทียใครนี่ตู้เป็นกรมจำกันนัดมาเพียบปัจจิมีนกิตยโยอย่างตรงเทงโจรวมขนมกรรมที่ทำให้กะชีวิตดับใบเช็คดับลายจำแนกดังหลักละแต่ต้องตั้งระพุทธศาสนาโดยเนี่ยสำรับสำรู้กรรมที่ระบายยึงบานลึกลานกังดาไม่ทากาใจดับลายจำแนกดังพระพุทธศาสนาทางภาษาขมายนั่งภาษาอังกฤษคือปัจจุบันสาระสำคัญครั้งสำหรับพุทธบริษัททางขมายทางบริเตจะต้องตั้งนั่งสำนูให้จำกัดนัดมาพิมันบริยายแวงจะต้องตั้งนั่งปัจจัยไอจึงเทปูไปเรียงไกลจะต้องนั่งสำนูสู่ทัตตาเอาไว้เต้าจีตุขะสมุทัยอริยสัจจะทุกขะสมุทัยอริยสัจจะคือมูลฐานประกอบประพบในสิ่งใดตกนั่งเมียนแมนนะปัดแมนปัดประกอบแมนนั่นบอกแปลจีภาษาขมายตามซับดามในภาษาบาลี
ប៉ុន្តែបើយើងសម្រួលនៃសេចក្តីមកជាភាសាខ្មែរសាមញ្ញឲ្យងាយស្រួលស្ដាប់គឺថាទុក្ខអរិយសច្ចៈហ្នឹងសមុទយអរិយសច្ចៈហ្នឹងមានថាជាមូលហេតុនាំឲ្យកើតទុក្ខណាជាមូលហេតុឬក៏ជាប្រភពនាំឲ្យកើតទុក្ខតើតើអ្វីទៅដែលជាមូលហេតុដែលជាប្រភពនាំឲ្យកើតទុក្ខដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សម្ដែងនៅក្នុងអរិយសច្ច4ដែលខាងដើមទី1គឺទុក្ខសច្ចៈដែលខាងកម្មវិធីបានរៀបចំរួចបកហើយទៅពេលនេះយើងឈានដល់កម្មវិធីទី2នៃអរិយសច្ចៈទាំង4ហ្នឹងចឹងហើយគឺតកតងទៅនឹងអរិយសច្ចៈទី2នេះគឺទុក្ខសមុទ័យអរិយសច្ចៈហ្នឹងគឺដែលហេតុនាំឲ្យកើតទុក្ខនេះគឺសណ្ដៅទៅលើតណ្ហាតណ្ហាគឺសេចក្តីប្រាថ្នាសពាក្យសាមញ្ញគឺសេចក្តីប្រាថ្នាសេចក្តីចង់បានណាប៉ុន្តែសេចក្តីប្រាថ្នាសេចក្តីចង់បាននៅក្នុងនៃព្រះពុទ្ធសាសនានេះវាខុសពីសេចក្តីប្រាថ្នាឬក៏សេចក្តីចង់បានបែបសាមញ្ញនៅក្នុងការចង់បានអ្វីផ្សេងផ្សេងនៅក្នុងសង្គមរបស់យើងនៅក្នុងជីវិតរបស់យើងតណ្ហាឬក៏សេចក្តីចង់បានឬក៏សេចក្តីប្រាថ្នានៅក្នុងទីនេះឬក៏នៅក្នុងព្រះពុទ្ធសាសនាគឺព្រះអង្គសម្ដៅទៅលើតណ្ហាទាំង3ឬក៏សេចក្តីប្រាថ្នាទាំង3ឬក៏សេចក្តីចង់បានទាំង3សេចក្តីប្រាថ្នាទី1ដែលមនុស្សទូទៅប្រាថ្នាចង់បានជាចម្បងគឺកាមតណ្ហាកាមតណ្ហាសេចក្តីចង់បានទី2របស់មនុស្សគឺភវតណ្ហាសេចក្តីចង់បានទី3របស់មនុស្សគឺវិភវតណ្ហាឬម្យ៉ាងវិញទៀតដើម្បីងាយស្ដាប់ថាតើអ្វីទៅជាកាមតណ្ហាអ្វីទៅជាភវតណ្ហាអ្វីទៅជាវិភវតណ្ហាយើងអាចនិយាយម្យ៉ាងទៀតថាកាមតណ្ហាឬក៏យើងសំដៅទៅលើកម្មភពណាមនុស្សទូទៅគឺរលការធ្វើអំពើល្អធ្វើបុណ្យធ្វើទានឬក៏អ្វីផ្សេងផ្សេងគឺប្រាថ្នាឲ្យកើតនៅក្នុងកម្មភពណាទី2គឺរូបភពណារូបភពទី3គឺអរូបភពតើតើកម្មភពហ្នឹងវាយ៉ាងម៉េចតើតើរូបភពហ្នឹងវាយ៉ាងម៉េចតើតើអរូបភពយ៉ាងម៉េចមនុស្សធ្វើអំពើផ្សេងផ្សេងគេទៅធ្វើប្រព្រឹត្តនៅសេចក្តីល្អដោយកាយដោយវាចាដោយចិត្តឬក៏អំពើប្រព្រឹត្តឬក៏ការបំពេញនៅអំពើបុណ្យកុសលអីផ្សេងផ្សេងហ្នឹងគឺទី1គឺមនុស្សប្រាថ្នានៅកម្មភពមនុស្សសាមញ្ញគឺធ្វើបុណ្យសុនទានអីផ្សេងផ្សេងគឺគេប្រាថ្នានៅកម្មភពចង់សំដៅថាបើគេធ្វើសេចក្តីល្អតិចតួចក៏មកវិញស្ដីមកគូដែរគេចង់ឲ្យកើតជាមនុស្សភាសាសាមញ្ញគឺចង់កើតជាមនុស្សមិនចង់ទៅកើតជាទេវតាទេមិនចង់កើតទៅជាព្រហ្មទេមិនកើតទៅជាព្រះអិន្ទទេឬក៏មិនចង់ទៅកើតជាទេរឆានទី2គឺរូបភពអ្នកខ្លះបំពេញបុណ្យកុសលគឺប្រាថ្នាចង់កើតជាទេវតាឋានទេវតាទី3គឺមនុស្សធ្វើបុណ្យកុសលពិសេសគឺពួកមនុស្សដែលមានបញ្ញាជនខ្ពស់ដែលពួកតំណងរូបមូលឬក៏ជាបជាកពុទ្ធជាដើមក៏លោកប្រាថ្នាទៅជារូបភពណាជាពពួកប្រអិនដែលឋានព្រំដែលគ្មានរូបប៉ុន្តែតកតងទៅនឹងបញ្ហាសេចក្តីប្រាថ្នាទាំងអស់នេះព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សម្ដែងថាវាជាចំណងចងវាអត់ទៅបីទៅប្រតិសន្ធិក្នុងជាមនុស្សក្តីជាទេវតាឋានទេវតាក្តីជាព្រំក្តីព្រំមានរូបក្តីព្រំអត់រូបក្តីអត់ដល់ទីបញ្ចប់នៅឡើយទេអត់រួចផុតទុកនៅឡើយទេគឺជាកន្លែងដែលត្រឡប់ក្នុងការកើតទីដែលកើតប៉ុន្តែកើតជាមនុស្សរយៈពេលខ្លីអាយុខ្លីកើតជាទេវតារយៈពេលវែងជាព្រះអិនជាព្រំនឹងគឺរយៈពេលវែងប៉ុន្តែពួកនឹងត្រឡប់កើតទៀតការកើតទៀតនឹងឯងជាប្រភពនៃសេចក្តីទុក្ខព្រោះថាការបកើតគឺមានជាតិជារីជាធិនិងមរណៈតែកើតជាតិជារីជាធិនិងមរណៈធ្វើឲ្យមនុស្សនឹងជាប់ចម្ពាក់នៅក្នុងអបាទាននៅក្នុង
รูปหรือหรือก็จบเปลี่ยนในตัณหานั้นไปคลาทวายมโนนั้นโดยสารแต่อวิชชาโดยสารแต่อวิชชาออยมโนนั้นมันอาจมือคืออย่างเปียบปีโตในวัดนะทวายมโนนั้นประพฤติในอำเภอจีอากุศลเซิงเซิงอำเภอจีอากุศลเซิงเซิงในไอ้ทวายสัตว์โลกนั้นเสียแต่ขนมอบายอบายนั้นจีประพบในสิ่งใดตกหลังจังธรรมะเพียบจำประกาศนาธรรมะเพียบสมเลือกยอแต่ปัญญาเจ้าแต่เต่าในสนุนทีมวยมันเปล่าคณะสาธุสาธุสาธุอปกรณ์ปองครูครูมันแทนคณะนบคือยังไงคือทาอะไรยะตกขะสมุติยะอะไรยะสัจจะคือดามหายนั่นทีมวยคือปรัชนาปรัชนากามาตานาฮาทีปีนั่นคือพระเวตานาฮาทีใบวิพระเวตานาฮาตกใบทาปรมกระดายเทวดากระดายขนงโลกนี่คืออดรถรวยใช่ปีตกขะสมุติยะอะไรสัจจะนั่นคือรถรวยใช่ตอนน้าก็รวยได้กลายน้ากูก็ด้วยกลาเสยังงั้นตอนน้าก็รวยได้ปรุหะปองยังงั้นนะจังเดี๋ยวไปได้ปองตรัสสมดายทาตกขะสมุติยะอะไรสัจจะไม่ลางจังคือเหตุอากาศตกปนท้ายเดี๋ยวไปได้ยืนชีวิตยืนสามัญต้องเอาคณิตปฐจุดพิเศษปจิจุนปจิจิตระบายยืนได้ยืนรู้เนื้อสับทั้งไงនៅពេលដែលនិយាយខ្ញុំប្រកាសនេះខ្ញុំក៏អញ្ចឹងដែរពីមុនណានៅពេលដែលចាប់ដើមនិយាយអំពីសេចក្តីទុកពេលដែលស្ដាប់ឮគេនិយាយសេចក្តីទុកដើមមកឮគេនិយាយទុកអញ្ចឹងទៅវិក្បាលដើរឆេងហ្មងអត់ទទួលយកបានទេអត់ចង់ស្ដាប់ទេហើយប្រមាងគោលសេចក្តីទុកនិយាយអីស្រកគេសប្បាយរីករាយអញ្ចឹងក៏និយាយទុកនាំខូចចិត្តទេក៏និយាយរឿងសេចក្តីទុកអញ្ចឹងឮហើយគឺខឹងស្អប់ដើរចេញចាសូម្បីតែនឹងមនុស្សភាគច្រើនហើយខ្លួនខ្ញុំប្រកាសថាគ្នាខ្ញុំក៏ធ្លាប់ពីមុនមកដូចគ្នាដែរប្រវត្តិនឹងសារភាពថាអញ្ចឹងថាអុយនិយាយទុកទុកអញ្ចឹង stress ខ្លាំងក៏និយាយអីហើយធ្វើដូចរត់កិច្ចរួចអញ្ចឹងណាព្រះអង្គបញ្យលមានតរដេកាខាងដើមទៅឋានព្រំឋានអីអរូបព្រំអីទៅណាទៅណាអញ្ចឹងគឺរត់អស់អញ្ចឹងនៅក្នុងភពហ្នឹងតែនៅពេលដែលយើងចាប់ដើមនិយាយដល់ទុកមនុស្សតែងតែរត់កិច្ចចេញស្ពេព្រះអង្គសំដែងធម៌ទេសនានិយាយអំពីទុកនិយាយលោកគ្រូធម្មចារ្យឯលោកបញ្យលអំពីសេចក្តីទុកហ្នឹងយើងទាំងអស់គ្នាតែងតែរត់គេចចេញជាដរាបមនុស្សទូទៅរត់ចេញមិនចង់ស្ដាប់មិនទទួលយកការពិតតែនៅពេលដែរចាប់ដើមរឿងមកគ្រប់សង្កត់គឺអត់មានវិធីដោះស្រាយតទៅសោះអានេះជាចំណុចមួយដែលខ្ញុំប្រកាសថានេះខ្ញុំពីមុនមិញក៏កូនចឹងដូចគ្នាដែរហើយម្នាក់ដតីដែលយើងរងថ្ងៃដែលយើងកំពុងនិយាយអំពីទុកដូចថាអ្នកសិក្សាធម៌ដូចបងគុណធាដូចខ្ញុំប្រកាសថានិយាយពីរឿងសេចក្តីទុកអញ្ចឹងត្រូវធ្វើម៉េចធ្វើម៉េចអញ្ចឹងគេអត់ចូលចិត្តស្ដាប់ទេគេថាពួកអ្នកហៀនធរហ្នឹងនិយាយតែពីទុកទុកដូចអដូចថាអវិជ្ជមានគិតអវិជ្ជមានមកលើយើងអញ្ចឹងគឺជារឿងមួយដែលយើងពិបាកបន្ទោសដែរពីព្រោះយើងខ្លួនឯងខ្ញុំប្រកាសណាក៏ធ្លាប់អញ្ចឹងដែរអញ្ចឹងតែបើចង់តែបន្តិចតែចង់កាត់មិនបើគេណាគណាមុនទៀតរឿងហ្នឹងគឺរឿងចឹងជាក់ស្ដែងមែនបើក្នុងនាមជាមនុស្សមិនយល់អំពីទុក្ខសមុទ្យសច្ចៈទេដូចជារកទទួលទានរកស៊ីក្រុមហ៊ុនដែលអត់ស្គាល់ពីហានិភ័យអញ្ចឹងនៅក្នុងការរស់ជីវទទួលទៀតគេត្រូវដឹងពី risk management បើអត់ដឹងពី risk ហានិភ័យប្រមាណ%ឬក៏ត្រូវគ្រប់គ្រងហានិភ័យយ៉ាងម៉េចទេយើងគិតឲ្យផុតពីភ័យហើយបើយើងដឹងពី risk management គឺយើងដឹងពីរបៀបនៃការគ្រប់គ្រងហានិភ័យព្រោះវាត្រូវតែកើតប៉ុន្តែគេត្រូវគ្រប់គ្រងដោយរបៀបណាគេត្រូវរៀបចំផែនការយុទ្ធសាស្ត្រនៅក្នុងការគ្រប់គ្រងហានិភ័យហ្នឹងទើបគេអាចគិតផុតបានដោយច្រើនពីហានិភ័យហ្នឹងអញ្ចឹងពាក្យសាមញ្ញធម្មតានៅក្នុងពុទ្ធសាសនានិយាយពីទុកហេតុដើម្បីកើតទុកក្នុងវត្តដាក់បើយើងយល់ដឹងគឺយើងអាចរៀបចំជីវិតយើងបានល្អប្រសើរនៅក្នុងស្ថាប័ននៅក្នុងក្រុមហ៊ុនបើយើងបានយល់ដឹងអំពី risk management គឺយើងនឹងអាចគេចផុតអំពីហានិភ័យបានច្រើនបាទសូមបន្ថែមប៉ុណ្្នឹងនេះស្ដាប់អូយសាធុព្រោះបងហ្នឹងហើយអញ្ចឹងទាំងអស់នេះជាដែលខ្ញុំប្រកាសថាធ្លាប់បានជួបហើយក៏ព្រះអង្គបានបញ្យលយ៉ាងច្បាស់ដែរធម្មតា business មួយមួយយើងត្រូវមាន plan ត្រឹមត្រូវយល់ដឹងច្បាស់ឲ្យច្បាស់ពីហានិភ័យអញ្ចឹងតែសម្រាប់ជីវិតវិញហេតុអីក៏យើងនិយាយទុកឲ្យមនុស្សរត់កិច្ចនេះត្រង់ចំណុចហ្នឹងអញ្ចឹងចូលដល់សំណួរទី2ខ្ញុំប្រកាសថានាងខ្ញុំនឹងជូនសំណួរនេះទៅបងអូនស្រីសកុនមីលីម្ដងយើងខាងជួបគ្នាយូរហើយគឺជាញាតិបត៌ដល់យូរអង្វែងថាយើងសិនតែមិនដែលបានចូលរួមក្នុងកម្មវិធីអីជាមួយគ្នាទេតែតលាក់មុខរហូតណាកិច្ចវាថ្ងៃនេះសប្បាយចិត្តបានធ្វើជាអ្នកសម្រួលសម្រាប់ឲ្យបងជាអ្នកវាក្មិនហ្នឹងហើយចង់ដឹងសំណួរណាថាសំណួរទី2តើទៅនឹងចឹងដែរថាតើការយល់អំពីទុក្ខសមុទយៈអរិយសច្ចៈហ្នឹងផ្ដល់ប្រយោជន៍បែបណាសម្រាប់ជីវិត
รู้นึกระบายยังนั่งจังวิสุทธิยังนั่งฟังในมุนเหมือนนะจังตรงกรุบเชิญพระองค์ใส่จ้ะขอบคุณฉันบ้องจ้าชื่อตัวโบกยมยมสกุลเมลีจังเหมือนส่งกายติดตะโกนยมจังนะของทางจ้าจ้าในช่วงโซ่ครับท่านผู้ชมตะโกนตะโกนอ้อมท่านส่งจึงเด็กสัวดาวบอมจะทีเดินก่อนนะเห็นองค์ที่นักมังคับที่จะให้นิจิณกับโบนักน้องชีวิตย้อมแดงย้อมบ้านจึงรุ่งจึงเวรในการที่เดินจากเกมจัดสมบัติที่เห็นนั่นจะเรียกล้างกลางจากที่มุ่งนั่งชลายนั่งสมบูรณ์บองท่าแห่งได้บางทีตกสมุทรเจียอะไรสักจะนั้นเบียร์มีสระสำคัญแห่งได้บางจึงปวดนั้นย้อมส่งนิจิบันติดปีรุธาตกสมุทรยาอะไรจะสัจจานั้นเป็นกรวันตายเดิมใจเปียธาพอตกมีตอนนะฮะการตอนฮะปีแบบตอนฮะปีแบบตอนฮะนั้นมีในทางยืนบางสอบอมปีเติมตกสมุทรยาอะไรสัจจานมีในทางยืนกรวันตาบางลืมบุตรหนักก้าปัญไตต่อมานั้นปีอตอนเชียอะไรจะสัจจานมีในทางปีเชียอะไรสัจจานจงพูกระสังสมุทรตายเป็นเชียอะไรสัจจานจงพูยืนกรุกรุกนี้วิอาเชียอะไรจะสัจจานจงพูไปอาราฮอนคือเชิญกองเป็นเลยว่ามีเลือดด้วยอัสเซอร์ใช่ไหมไอเสร็จเลยจ้าดึกใช่ปีไมโครจ้าตอนนี้เลยนะสมโตจ้าต้องเกิดประจําจ้าซึ่งยิ่งจองก่อนนะจองประจักษ์อะไรนั่นก็ภาษาทางปีอะไรสัจจะนะจ้าให้ธรรมดาการโยดังเรื่องนั้นสำคัญนะตัวใบเวียในตรมกำรัดปัญญาหรือกอบเวียตรมกำรัดปฏิบัติไอกระดาวคือตรตามีการโยดังเจียดมองสันจังจากดูเจียยังไปยังจองผลักธรรมดาในขนมปีพบโลกเลยยังจองผลักโดเอริยาวัตคือก็จองมีการผลักโดเองด้วยมีการเป็นการโยดังเจียดมองสันจังจากประดามองมุ่งจุลคือประดูเอริยาวัตก็ดามเจนปีการโยไอ้กระไรวิมินหายไปจังจ้ะจังโดยพระสัมมาสัมพุทธองค์ก็มีปฏิกาได้ทางทอดแต่งหลายการปีหายไปมีหายมีฝันจังโดยซึ่งจะยืนจังรอสายปัญหานั้นยืนพูดแต่ดังหายโดยยืนจังเจนจะปิดตุกยืนดังทางหายได้บางการตกไปยืนดังหายยืนอ่านมีหนึ่งแหลมเฉินบางโดยทางยืนชื่อจังยืนจังผิวบางจมูกยืนดังมูลหายในจมูกยืนอ่านผิวบางจมูกนั่งบางมีประสัตผิดจังจ้ะให้มูลที่แกะตรงตัวนังกาตกสมุติตกสมุติทียะนั้นอะไรสัจจะนั้นยังใจสมัครให้เดินออกมาการตกให้บุษณ์จะยังกระตุกกัดพอให้เดินออกมาการตกคือกัดพอวิ่งคือเตรียมชีวิตแหละดำใบแหละจังไรโดยทางบุษณ์สควอตกมีในตกคือยังเถื่อกำหนดดังตกต่อไปตกให้เดินออกมาการตกกัดพอวิ่งคือเถื่อหัดแหละจังยังดังขนาดยังดังยังอาจขับขับแหลกบางใช่ไหมจ้ะเราไปเวียนมีนกัดเซ็นเซ็นขึ้นจังใจเออหนึ่งกระทานั่งชี้เรื่องจำบัดได้ยังเทยโยดังให้ดังอ่อยบางจุดบาดเจ็บดังนุ่มมันแมนตรมแต่ดังกำรับปัญญาชีวิตธรรมดาเต้คือเทยดังตัวดองกำรับปิสาวดังนั่งคือดังกำรับปิสาวจ้ะตัวชี้ยังตัวอักเนบานลือเปียยังตกสมุทรยาอะไรสัจจานั่งบานลือจะได้ดองให้ใจมันประกอบทางยังตัวอักเนี้ยสับแต่บานปิดสาวทายุลปีตกสมุทรยาอะไรสัจจะให้เดินงอมเอาตกนั่งปิดประกอบมารวยเพื่อรู้การลางมือคงจับยังไงจังจ้าจังไกลนี่ยังก่อนนะจังประเจกทายฝันนั่งทางพิบูตาตกตึงอ๋อวิการเจนวิดามัดยังมือมาเพลสวิเจนปีทางกลางยังมีนึกทางตัวอุติฮอร์เหมือนยังการตอนหานั้นวิจะตรงฟื้นตรงผมมวยนะจ้าอาจจะตระหนักทางกลางทางขนมไอ้มาปากตะกิดนี่ไอ้จังเต้มีรูปมีสมเลยหรือก็จมูกจมอกหม้อในจมอกหม้อไอ้ยังร้อนจัดไอ้นั้นยังมีร้อนทางนั้นไอ้ชีมูลหายแต่ยังมือมาเคลียร์แต่ทางก็ปัดซีจมร้อยคือวิจีรุ่งเดินในทางขนมคนเจอเนี่ยวิมร้อยเพียร้อยในทางขนมครูได้จังหวะนี้ได้จีนยงจังไปแจกจ้าต้นปันนั้นสั้นยังยืนต่อไปราคาถูกราคาอ่อนอ่อนนั่งไงจ้านั่งไงไปยืนยิ่งยืนยิ่งถนัดปัญญาก็ยืนดังไงทานนั่งแฮดในสิ่งใดตกแฮดแดนนอมไอการตกมีในคลาสการนี้ยิ่งนั่งไปได้ยืนศึกษาดอไอดังปีมูลแฮดชักบ้าหาย
รวยให้ดำไปเอาเลี้ยบ้านลูตราแต่ดังอ๋อปีโตเวียเตี้ยก็สำหรับดังโตดังเพลิงกระดาษที่ก็เลี้ยบใช่ไหมเนื้อแต่กันเพลิงนั่งให้เสกกระดาษจังนะจังให้แต่เมื่อไปยังคลาดังให้ได้เจอแต่กิจปีให้ตั้งเท่ากลมสตับกลมเอ้ยเธอไอ้ตกมาดอกเปลคลาดแต่เล็บนำสำหรับครูนตือตือได้ไอ้ให้ได้ท่าวิบัติชนะฮะวิบัติไอ้เซนเซนตือได้สายยังอัดบ้านโดยปองมีแต่เด็กคาคังดามจังคือบางกรมหุ่นมวยตือแต่มีแผลไอ้ตรมตือดอกจังตือโม่ฟอลดามใส่ทนจังตือคือนั่นปัญหาหนึ่งจังให้อการตกมีไอ้คลาดให้อย่าไอ้ดังแถวดอกใบเลี้ยบ้านก็ไม่มีสิ่งใดตกครบสังกัดบ้านลูตราแต่ดังปีอาหารนั่งวิจิแกหาจิตโตเตียดดังกับปีวิโตบ้านดังจิตโตเต้สมัยตาหลอกบ้านในกบายขลุ่นจีปูเวนั่งกับกระถางนั่งจีดมใดหรือกับสายวอไอ้ดังจิตโตนะนั่งไงช่ำดอกไปจักมันครูถนัดแต่มาดองนั่งยังกันนะสมสมประเกณฑ์สมโนดได้เสือปองครูถาตากายุดังอัมพีตกขะสมุทรยะอะไรสัจจานั่งรอประโยชน์เอาไว้คลาสสำหรับชีวิตยืนรู้ในเตียนกันนะสมในมณ์อารัตนีในมณ์ปองครูโอ้มันโอ้กายุดังอัมพีตกขะสมุทรยะอะไรสัจจานั่งคือดำใบกัดปะท้อยหรือเกาะเลียโนเสกใดปัฒนาปุ๊บปุ๊บมาคือยศดังดำใบเลียหูประมาณหูแดนกำหนดยึดเราดังให้ท่าปัฒนากันเด็กปุ๊บปัฒนาการอาจารย์เสกใดตกการอาจารย์ไปสมาสัมปุตปองตรงแดงเอายึงเจริญมอมนะเอาละมอมเต่านึงสมาดพีบเอาละมอมเต่านึงกาตรตรงជីវតិនត្រីប្រពត្តទៅប្រចាំថ្ងៃនឹងឯងឲ្យយើងចេះលមមទៅទទួលយកការលមមហ្នឹងហើយការមិនចេះលមមការប្រាថ្នាហួសហេតុវាអាចញ៉ាំងឲ្យបកគលដែលប្រាថ្នាហួសហេតុហ្នឹងធ្លាក់ទៅក្នុងអំពើអបាយអបាយមុខផ្សេងផ្សេងដែលគេអាចប្រព្រឹត្តដូចជាអាចលួចអាចឆក់អាចប្លន់អាចកាប់អាចសឡាប់អាចគេងប្រវាញ់អាចអីផ្សេងផ្សេងគ្រប់យ៉ាងទាំងអស់អញ្ចឹងអាការប្រពត្តនៅអំពើអបាយមុខទាំងអស់ហ្នឹងអំពើទុច្ចរិតបែបទាំងអស់ហ្នឹងរុញមនុស្សឲ្យកាន់តែជ្រៅទៅក្នុងវដ្ដាឲ្យជ្រៅទៅក្នុងកាមភពហ្នឹងអត់បានទៅក្នុងរូបភពតែរូបភពទេគឺប្រកបទៅក្នុងកាមភពហើយទៅក្នុងអបាយទៀតក្នុងអបាយភូមិទៀតអាហ្នឹងនឹងទោសអញ្ចឹងព្រះអង្គឲ្យយើងកាត់បន្ថយឲ្យយើងលមមចឹងកាលបើយើងចេះកាត់បន្ថយឲ្យយើងល្មមយល់អំពីការប្រាថ្នានៅក្នុងការកើតនៅក្នុងកម្មភពគឺក្នុងទីនេះគឺសំដៅទៅលើកាលបើយើងយល់ហើយឲ្យយើងកាត់បន្ថយនៅការប្រាថ្នាក្នុងការកើតក្នុងកម្មភពកាត់បន្ថយក្នុងការកើតនៅក្នុងរូបភពអរូបភពនៅក្នុងនេះគឺសំដៅទៅលើទៅនឹងមិនមែនគន់តែប្រាថ្នាឲ្យកើតតែក្នុងរូបក្នុងកម្មភពប៉ុណ្្នឹងនេះឲ្យកើតតែក្នុងទេវតាតែប៉ុណ្្នឹងនេះมันปรารถนาក្នុងពុកសម្បត្តិប៉ុណ្្នឹងនេះมันសម្ដៅទៅទាំងត្រង់ហ្នឹងទីប៉ុន្តែយើងអាចនិយាយទៅពុកលាទឹកឋានទៅនឹងបញ្ហានៅក្នុងសង្គមនៅក្នុងពិភពលោកបច្ចុប្បន្ននឹងបានកាលបុគ្គលប្រាថ្នាហួសហេតុវាប្រកបណាស់ថានាំឲ្យសេចក្តីទុកមិនបាច់ចាំនិយាយរឿងប្រាថ្នាក្នុងកម្មភពប៉ុណ្្នឹងឯងយើងនិយាយពីកាមតណ្ហាសេចក្តីប្រាថ្នាហួសប្រមាណក៏ធ្វើឲ្យមនុស្សកើតសេចក្តីទុកបានឧបមាថាបុគ្គលម្នាក់มันมีสมรรถภาพคลั่งคล้าณนาติก็ปន្តែយើងមើលសង្គមបច្ចុប្បន្ននេះពោះតែកាមពោះតែសក្តិបัฒនាគេអាចទៅជួល500ចិត្តជីគេអាចជ័យលុយធនាគារទៅទិញឡាន500ចិត្តជីគេអាចទៅក្នុងពេលតែមួយហ្នឹងជួលឡាន500ចិត្តជីផងជ័យលុយទិញឡាន500ចិត្តជីផងទាំងជ័យលុយធនាគារទៅទិញផ្ទះវិឡានៅផងដើម្បីអីគឺដើម្បីបង្ហាញឲ្យគេឃើញថាខ្ញុំមានខ្ញុំខ្លាំងខ្ញុំក្រុមគុណបើទាំងអស់សួរថាវត្ថុកម្មទាំងអស់ហ្នឹងពិតប្រាកដថាញ៉ាំងឲ្យគេសប្បាយពិតមែនទេអាខាងក្រៅរបស់ទាំងអស់ហ្នឹងពិតអាការឲ្យអ្នកដទៃមើលឃើញអាចសប្បាយមួយផ្លែក៏ប៉ុន្តែអាការព្រួយបារម្ភពីការត្របង់លុយទៅសងធនាគារវិញនោះអាបង់ mortgage ស្រេចផ្ទះនោះសម្រាប់ថ្លៃផ្ទះទិញផ្ទះនោះស្រួមស្រួលក៏អាចដកយកទាំងឡានស្រួមស្រួលក៏អាចដកយកទាំងផ្ទះស្រួមស្រួលអាចមានវិបត្តិគ្រួសារឆ្លុះទោះតែមានវិបត្តិគ្រួសារធ្ងន់ធ្ងរលើដើមទៀតអញ្ចឹងរឿងសាមញ្ញដែលយើងមើលឃើញថាតើការយល់ដឹងអំពីទុក្ខសមុទយសច្ចៈនោះវាមានសារៈសំខាន់យ៉ាងម៉េចគឺវាមានសារៈសំខាន់
บาสันแต่ยืนยศดังปีมูลเฮดในสกดายตุกมูลเฮดในปัญหาบายืนดังทายืนเหมือนมีสมาธิเพียบพนองการอลุยดำไปติงลานพรำรอยจิตจีเตยืนจีติดตามรัฐเพียบบ่อยยืนบายืนเหมือนมีสมาธิเพียบติงบีเตี่ยละไว้ยืนเตี่ยเวลาเอาเตี่ยยืนเอาเตี่ยได้ยืนทรมีอะไรหนึ่งเตี่ยตกใจยังไงหนึ่งจังเบียกัดปัดท้อยในปัญหาเบียกัดปัดท้อยในตุกเบียกัดปัดท้อยในหาในไปยังนำมันการยศดังตลอดมาเว้นการยศดังอันปีตุกขะสมุติยะสัจจะนั้นไอ้กัดบัดท้อยเลี้ยนโนกาปัตนาดักนองการมาพบรูปพบอรูปพบนั้นพวกอ้อยมนุษย์นั้นมีดำเนินคล้ายสำรับวัดละวัดละสองซาเวลนักนองกาเกิดจากชื่อสลับอันโตลอันแดดจอลเลยนักนองวัดละนั้นจังวิมีกตาตมุติเกิดถัดแต่เราเธออย่างไม่กตาไอ้ได้ยินเราจิมมาชูไปดอกเสาร์เราอ้อได้ขนมกาเลี้ยนดอกขนมกากัดบัดท้อยนู้ปภพในปัญหาหนึ่งจังยืนประเพียรสายลมอัดประตมุกเตียนอันพอขณะขณะอ้อประกอบการเตียนขณะขณะจังส่งจุดเรียบดอกปริมาณองค์สลับของได้ทายยืนองค์ปงตายสันตินีเตลเลอร์ประเทศนบอสตกขะสมุทรเยอะอะไรสักจะนั่งไอ้สลับตัวหินงูติดยับเปียนั่งไอ้ทับเปียมันสักบานปลาจีนหยกโยจีเปียได้เกยปลาตูเตยจังวิอาจนั่งลื้อให้อาจจะจิตเพียรได้ปลาต้องเกิดฟอต้องไอ้ยังงั้นจังการเลือกโยกโมกตัวการสันตินีตรงการไปเพียรตาในตรงไปนี้คือมีแปลวิทมันจะแปลอะไรยึดเทปองจะให้นางวิทมันมรุติคือลูกไตรสกุลเมลีจะให้ตั้มปัตเตอร์ในเยื่ออัมพีตกนั้นขณะบันจังทานเปได้ปองในเยื่ออัมพีมีในทานเปได้เกณฑ์เยื่ออัมพีตกนั้นก็เกิดทางปฏิสัสนาหะโดยจิมีนและขณะตุกิเทนยมโดยท่าอับจองไอ้เกสบายซะยัยปีหึงตกยัยปีเองจังให้มวยเทียดตั้มปัตเตอร์นึกนงกาหมกสควอลอัมพีประปฏิสัสนาบัสนียังอัศควอลอัมพีตกเต้มีในทานโดยจิอัศควอลอัมพีประปฏิสัสนาจังให้ตรังนั้นให้ได้ได้โดยจิบานจำเมาทานมีการเลือกลางทานหัดไอ้บานที่ปองมันสู้ตัวปีโคต่างลายทางหัดไอ้บานที่โจมาลงประศาสนาปองมาประพรมจริยาไอ้นั้นเป็นน้องก็มีการฉลาดจิตใจจิตใจปีนี้ปัญญาเอาไว้ได้ปองจองปัดสมควรนั่นคือปองแค่คือเนี่ยต่างลายมากรมหนักดังตกจังเมื่อในทางปองบานเรียนปองเรียนเมื่อเรียนนั่งมนต์เกย์ตั้มปัดปองบานแค่ให้ทางปองได้โจมาดำใบเอามีการตรัสดังนั่นคือปองจับดามอัมพีจำนวนนักได้ไม่ได้ถ้าปองการตกครั้งไงไม่ได้เตรียมเราเจาะใจไงรูปปองก็เคยทักทูนกับปองการตกเงียบปองก็กับปองการตกรูปสัตว์ต่างอ้อกับปองแต่เหมือนตกยังปองบานโรคเลื่อนดำใบเป็นจากตกหนึ่งยังให้บานเกียร์ปองกับบานโรคเคยนู่จำนวนเกี่ยห์ท่าอะไรจะแต่งบุญหนึ่งให้ยังกับปองแต่เจ๊กเนี่ยนี่คือให้ได้นอนไปการตกยังปองใหญ่อัมพีตกครั้งใดไม่ได้ยังบานใหญ่ปีสัปดาห์มุนยังให้ตกอะไรนี้ใหญ่ปีไฮยังให้บ้านที่ไหลนั้นปองเอาคณะคณะโดยมีจุดเงาจังสูทาตาทัดไอ้บ้านที่ปองเอาเละให้ได้นอนมาการตกหนึ่งทาตาการเละให้ได้นอนมาการตกนั้นวิมีนวิมีนตำแหน่งตำแหน่งไอ้จมูกหนึ่งสุดไอ้ตกได้บุกโกลมีนหนึ่งราชเมียมีมีมนเตียนโป้เตะต้องแต่หนึ่งมูลละให้ได้ประสมาสามปุตได้ปองเอามนุษย์สัตว์ต่างอ่านนั้นเลี้ยบังเอาเลี้ยเลี้ยนเอามูลเหตุของเอากระตุกนั้นคือโดยอัตมาพิบาลลึกลังขังดาไม่ทาดำใบเอาสัตว์นั้นอ่ะบักลูนมันติดมาดองมันติดมาดองจะนู้วัดได้วัดสังสารก็ปฏิการก้อนแต่ทวีสกรรมแบบเพียบในขนมกาเลียนเอาสิกระไดตกนั่งขนมแต่มาชีดมันอายจำไรบานตีคือจิตต่ำเอาไว้ใช่ไหมนะเมียนกาตั้งชัดในขนมพุทธศาสนาคือตั้งปาฏิทินตั้งปาฏิทินท่าอันคือทวีต่ำเอาตอนนั่งโดยประสามาสามพุทธปานตั้งปาฏิทินท่าอันตรวจปิงบารมีทัวโมกทัวต่ำใบปานตรดังจีที่ประสามาสามพุทธแต่บอกกูแต่มีการพัฒนาในขนมกาเจนจะสังสารวัตรอีกนิดใดอันยังคือดำเนินต่อหนึ่งโดยจีนในขนมดำเนินชีวิตก็โดยจีนในขนมสถาบันได้เด็กมีนจะคบวิสัยบางทีตะกี้ต้องเท่าเท่านั้นที่มีนจะคบวิสัยมีนจะคบวิสัยถ้าเท่าอ้อยสถาบันบางทีได้ตลอดจำเป็นนั่งจีกู้ดาวบางทีจีออบเจกตีบบางที
นักต้องดำเนินชีวิตบ้าบกตมเนี่ยก็ตรมีนจะโควิดไซด์ดังมีนวัตถุบำนองนักนงการเจนจะสังสารวัฏได้ขณีเป็ดแมนตัวเต่าจับนายเปลจราจีกับปัญจิกาปัญญาชัดตั้งชัดดำไปได้ผู้ต่อการกู้ดาวน์นั่งปัญไดมีนอุปสรรคมีนเรียมีนเรื่องจิตราดเรียเรียงมันอ้อยมันโอนั่งไอได้ต่อตอกู้ดาวน์นั่งบ้านคืออวิชีคืออวิชีเรียเรียงหามขดมันโอนั่งมันอ้อยได้ต่อกู้ดาวน์นั่งอวิชีในขนมตีนนี่คือปองตรงสัปดาห์ท้าคืออวิชีได้มันโอนบรรยุลอันปีแห่งออกมากระตุกกู้คือตัณหาคือสัมดาวปองสัมดาวต่อเลยอาวุธมันยุลอัมพีมูลเฮดในปัญหาการตึกปูคือตันหาคือสกัดในปัทนาของน้องพบตั้งใบหนึ่งไอจังบัดสันธาอามนุเมื่อมันเคยอัมพีปัญหาคือยิ่งจะธรรมดาที่มันดังรอดำนาสลายยังไม่ได้บันปอสมัยแต่ของน้องวัดนะก็แบบนั่งสมัยแต่ของน้องกรมพนของน้องสถาบันหรือคณิตบัดสันแต่ยิ่งขมิ้นจำแนกขมิ้นจำเนียงมีนวิจีขมิ้นบัดไปสอบกรุบกรอนดังอ้อเมื่อเคยอัมพีประพบในปัญหาปัญหาเด็กกระปุกการล้างยังนั่งรอเราจะรอใจหยัดเคืองทีจังเหม็นแต่อิบัดใจติดประตอการเหม็นยังนำมันอยากขนมดำเนินชีวิตระบบสับสันต่างๆเด็กนี้การบ้างมันวิเชียบังมุกให้เหมือนยุ่งหลังปีแต่ปัญหานั่งจีตันหานั่งจีจีประพบในปัญหาให้คือมันอาจเอาหนูนั่งดอกลูนติดมาดองติดดองปีปัญหาตกนั่นเองโดยเชี่ยมนุษย์กระปุกติดจวบปัญหาวิบัตินองกาเราซีให้ตกใช้บอลกีบแทมกระทากลูนไอ้นั่งไอ้ยังย่อนั่งเมาดอกสายปัญหานั่งบ้านปนได้มันตั้งแต่เป็นนั่งจีอย่างไม่จีปัญหานั่งเวียการเราอย่างไม่ติดแต่ตรงแต่หนึ่งปัญหานั่งจังมาพิษใจระบายปนังอย่างมันพอขณะอภิกรณ์เตียนขณะอภิกรณ์สำหรับการเลือกลางระบบของตามปัตย์ประเทศอบัตินี้มันงี้สู้นงการประโยชน์ดับไปได้อโยลอเจแหละผู้ตามปัตย์ขณะจิตุเตอร์บันดับมารื้อเรื่อยได้ปัญญาถ้าโจลอโยลแต่มาดองนั่งหักโดยจิตในโดยชาดังถับเปียดังเมียดังถับให้ได้นอนไม่การตกดังแต่เองจังแม่นปัญญาเวียมันงี้นั่งโยโดยลงจากเลือกลางจังท่ามันแม่นท่ายืนจังบอกวิจารกุเวงจอดโดยยืนกุเวงนมกุเวงระบอได้ยืนแรงจังปลาหายใจปันท้ายนึกไปได้ทางใหญ่ปีการเละให้เดินนอนการตกนั่นมันแมนโดยยืนระบอจาวแล้วมีในชาวเวียแมนจะเรื่องเงี้ยเตรียมการถึงซ้อมเตรียมการถึงซ้อมการโยเตรียมการเชียร์เยี่ยมโดยลงจากเลือกแรงท่าเตรียมตั้งจัดมวงคลังถือโดยมีปฏิทินคือมีการตั้งจัดได้คลังคลามเหมือนแต่โดยประสมาสัมพุทธคือปองบานตั้งจัดในโครงการจังจะผูกนางเงินจังบานปองอายุชเนี่ยตอนห้าหนังบานอุตตอนห้ามันอายุครบเจ็ดปองบานตีลายตั้งแต่จีบประตูจนคืออายในเหียงแค่สับหายในตีเตอร์รู้วิหักโดยเจียวิหักโดยเจียบอกลุนไอเจ้าอย่างเงี้ยวิชาเบียเธอไม่บอกลุนไอเจ้าแต่ขนมทำมันเมียนพบมันเมียนไอหลังไปยังจังเบียเจียการได้มันเงียยังจังบันสัตว์ลูกตื่นโตวันเตยวันเมาคงการกายทำหงพบหนังเตี๋ยยังให้เมื่อสมนุปิประยมัดหลายนั่งยมจังเอาสมนุนี้ตือเอาตือมิลีโดยสารสมนุนี้อาเตะควันจมูกนังกาปฏิบัติระบบมิลีก็ลองมาได้ตัวดังแทนมิลีตัวจีเนียได้ปฏิบัติสมาธิวิปัสสนาไอ้นั่งให้พะให้จีอาการปฏิบัตินั่งวิอาจีจมไหนมุ้ยในโครงการเละกิฮังท่าการเละในให้ได้นอนการตกนั่งจังสมนุนตั้งปัจจุบันท่าดามจอมได้นอนไอ้การตกนองจัดนังกายจังวิปะควันนังจัดให้นังกายจังมีเลียท่าเมียนจีจำลายไอ้อาชายตอบแต่ดังไปมาแต่บ้านสู้สมนุนมวยนี้จะสมใจมีเลียจ้าสมอปุญชรังเบอร์ซึ่งจีสมนุนนั่งดูเบาตัวเป็นท่าหายได้บ้านดามจอมได้นอนไอ้การตกวิมันเตอร์จีตกสมมติจะใช้จานยังไงคือให้เดินนอนมาการตกเหมือนโดยจะพอองจางบันเลือกล้างปีเหลืองมีนตอนหามีนใบยังงั้นนะการตอนหาผิวแหวะตอนหาวิผิวแหวะตอนหาจังงั้นนะจากใต้ก่อนทานยงใหญ่ปีโดยยืนสมรายติดจ่อยืนทอมดานะถ้าทอมดาเป็นยืนจูบประวัติจิตสลายยืนจูบชัดเลยเนี่ยให้ยืนจางบานติดจ้าเพื่อยืนชูประบอกได้จิตที่มันเป็นจัดยืนอับจูจัดแต่ยืนชูประตักรรมจิตการมันจูจัดมันเป็นจัดให้อับจังอับจูเกิดอับจังอะไรเมียนตีเต
ยังเวียนจังคือเวียนทอมาเชียดตุ่มหลอดจัดเยิ้งนั่งคือจังแต่งดอกให้นอนมาการตกจ้ะนั่งตอนนั่งก่อนเลยที่ขนมตอนหาได้นะจ้ะก่อนละยมที่สมรายมาจังนั้นยังใหญ่สมันจ้ะแต่งกายแต่งจัดอุปมาท่ากายยังชื่อยังอัดจังกายนั่งชื่อยังอัดพร้อมตัวโยกาชื่อนั่งเตะจังการตกครั้งตกคลังเหมือนเต้นหมองตกรูกายนั่งชื้อมาตองให้คือตกจัดได้เหมือนโปร่งตัวโยธาอันนั้นเถอชื้นจังอดมาตองเตียนอ๋อจัดนั่งจุงกายยังกายอดเลือดหรือเปลี่ยนกายยังปันนั่งตายยังทาดูอับเสื่อมอดสลันกายอดสลันรูปเรียงคนไอ้นั่งกายอดเมียนชื้อไอ้ปันตายจัดอดเป็นจัดเธอปฏิกรรมสิกรรมเป็นจัดทรงใบแต่รูปเรียงคนไอ้นั่งก็จับประดามาการตกได้จังนะตกจังยังเมื่อตื่นบ่ชมวันเดือดทั้งยังใหญ่สมัยท่านไอ้เนี่ยไอ้ตื่นไอ้ก็ตกลือสมเลงได้ยังอับโจจัดยังการตกอ่ะยังอับเป็นจัดเหรอแต่ดอกเปย์ยังบักบอมสมเลงได้ยังโจจัดยังก็การตกได้ผู้ยังจังบางเดียวมั้ยจ้ะเพราะมันนึกจิตใจสลันยังการตกจูบมันนึกจิตใจสอบก็ยังการตกจังตะเวนตะเมาจังยังเมื่อตื่นขนมอัดเฟียตั้งผมมวยยังมีรูมีสมเลงในทางกระดอกเปย์มาปะนั่งขนมครัวยังมีตะเจี๊ยมีพเนจรดับจัดยืนนั่งยืนมีรองท่ายืนการตกไปได้เปิดสัญญายืนฟักฮาร์ดสกอร์ดอตีจมเรือจัดตกเวียนมีการมาโดยสารระบบอ่อนนั่งเองมาปีโดยสารยืนทื่อปฏิกรรมลุ้นยืนนั่งไอ้ในทื่อปฏิกรรมได้เรายืนทื่อปฏิกรรมชุมวันยังเป็นตันยีตันนายอย่างนั้นจากเป็นตันยีมีในทางการสาวเนรมอารมณ์ชุดตกได้ที่ที่สกได้ที่มันตกมันสกได้ที่กระดาษกระได้นั่งจากเป็นตันยีที่ใบนั่งจังกันายังเธอปฏิกรรมจีการเป็นจัดมึงเหมือนเป็นจัดนั่งนอนไม่การตกจ้าให้ส่วนมัดบานยังเธอปฏิกรรมทอมจีดหรือบอสจัดคือเธอปฏิกรรมจังทอมจีดพอจัดพอเยอะคือจังไอตุ่มล้อพอเมาจังคือออโต้เหมือนแต่จ้ายังใหญ่พิซซ่าสมัยออโต้เหมือนแต่จังไอเป็นจังเตอร์บักฮัตได้ยังเตอร์บักฮัตให้จีการประบาดเละโดยปกติมันจะให้นั่งบังเปิดให้นั่งคนที่บ้านเลือดล้างมาเอาเละมัดบกงสลันโจชัดนั่นให้ดูทานเละนั่งเตยจีเละจีบจีเละคลุนไอเดียดไปพูดมีน้องปาเตียนประกันฐานนั่งคลุนไอเนี่ยเรื่องตกนั่งก็ตกยมเนี่ยการตกได้ตกก็ตกพอกยมได้ฉันจัดนั่งก็จัดพอกยมไอสัตว์ตลบพอกยมต่างอ่ะเราไปไปพอกยืนต่างอ่ะนั่งไงยืนเป็นประกันมันเตยจีตกต่างอ่ะให้สู้ให้ได้บันจะยืนประกันนั่งดูปกงจ่าเลือดล้างจังยังดันชอบล้างเวดามฮักคืออาวิเชียอาวิเชียนั่งวิมีนไอ้วิมีโมหะเชียอาวิเชียคือเชียโมหะให้เรื่องไอ้ต่างอ่อนได้เชียอาวิซอลนั่งการสุดแต่มีโมหะนั่งขนมนั่งหาดาวมีนเลยก่อนวิจัยตามรูปเพียบตู้เจก็วิตามรูปเพียบทอมฉันวิมีนกับตาหนังอ่ะได้เพื่อเอายืนนั่งดามชอมนั่งไปยืนใจตั้งดันมาจ้องกราวมึงจ้องกราวเจก็พบตามปกติป้องมีปฏิกิริยานั่นคืออวิชีนั่นเมดามจอมทมจึงเกมมุนไอเนี่ยสู้อวิชีนั่นจังสมดายตะลือไอเมนอัจฉริย์ซ้อไออวิชีนั่นทีนี้คือนึกน้องปุถุชนนะคือจังสมดายท่าคือยังอัดดังอัดสควอตกอัดสควอให้เดินนอนตกอัดสควอวิธีรุมดอกตกนั่นไอได้เรียงอัดเอายังอาจุมรานปุถุชนทอนะได้กี่หายจับตกที่อวิชีจางจึงจงการยังจะล้อมเนื้อมวยวิขมายยังทอมด้ายังเหลืองคลาดตกยังอดจองบานตกเลยคนใต้ยังยังจองบานตกใต้ดอกเฟยยังยังควักปัญญาควักวิเชียรตัวจันบอกตอนหาวันใดถึงบอกยังบานตลอดนะไปซายังอดดังยังอดเหมือนจองจังไอ้คนใต้วิจองจังจังยังยังจันบอกให้เผื่อยังวนนักนองกำลังเลยคนจันเลือกลางจังยังวนเตือนนั่งหลบจังวนเตือนนั่งหลบจังไอ้บานเชียติดเจ็ดไปจะยืมอันดีดองทางโทรมาบันวิปดาจ้ะแต่หนึ่งดังทางจึงแต่เจ็ดเนี่ยดองนั่งออกทำบันยืมแหลกเวียบานปีพรุ่งวิมีนหายถ้าวิมีนปฏิแตกแต่ละโดยยืมจากน้ำลือโลกโซร็อกไปเลยที่ใช้ไปบอลซับวะวิเชียนน้อยอ่ะวิเชียนน้อยไอ้เมียนซองคายไปต่อเนี่ยนั่นตลอดแต่ไม่ทองบังสกุลนั่นไงทองบังสกุลอันไปเชียร์สังขารอันนี้จ้านั่นไงจ้าไปจัดสมบัติทั่วเก็บเชียร์จัดปะเออไปจัดสมบัติทั่วจ้าแต่หลายนั่นคือคลำซาสำคัญเชื่อคลังไปปลูกวิมีนหายวิมีนปัจจัยวิต่อวิมีนมูลหายวิมีนไอ้ใต้ปะองค์กรบังเรียนเชิงปีกหลายประดับเนี่ยได้ประดับถ้าเธอมุดปั่นประดับเรียบานเชิงถ้าตาเชิง
vậy mình đừng thay sai sầm nữa để hiện về nhưng thay đam cho nó mau vì tật đại lên mình tái lên vậy sầm mắn cứ dương phơi prata cam chặt dương phơi prata cam từ rô về tình gì chỉ sóc rư cầu về tình gì chỉ tục vì pro dương ở a thu chặt luôn này ao được về tha bàn dương ở đại bàn vật hát á chân chân tay chặt chi riêng đại ạt vật hát bán này thì bật chân chân miền tây miền vị thi nhà ta cũng phải สาธุสาธุอกอนอ้นอกอนจราหนึ่งไงเงี่ยตลอดเอาไว้โดยกดสัวหนึ่งสมนูก็ชมไอ้ขมูกันดากันดาไอ้เก๊ชมูอานนสอสอไปยมกดสัวท่าไงก็สัวท่าตกกายจัดจังมดหนึ่งยังดามชอบยังสกอร์สันตัวสกอร์ผมไม่ท่าจีบวันนั้นคือจะตกแมนออดต่อตัวสกอร์นั่งออดดังหัวเพลย์ใจไงหนึ่งไงตัวสกอร์ท่าจีบวันคือจะตกหนึ่งให้มูลให้ราคาตกตัวสกอตลำบงชีวิตคือจิตตกในปองสำแดงเปิดประกาศแมนออดยังไปสอบต่อแล้วนะหนึ่งไงประตอมาเตี้ยมูลให้ไอ้มันจะขยมกาตกจังกระทนากาจังนั่งกาจังกาโจจัดสมัยตะรู้เจ็ดอาหารเจ็ดดามทั้งไงนั่งสโลกับโกหรือกับสโลปะฮะก็ยำยังให้จำมารู้จิตยังอัดโจจัดโดนมิเลกัดเลือกลางจังบอกจานบอกชนะนั่งก็ตกได้ไปกาโตสะใจมอหมกแยะใจมอเพลียมนั่งมูลให้คล้ายคล้ายติดติดยังสมุดแยะอะไรอย่างสัจจะนี่คือเจ้าอมพิมูลเฮดได้นอมากาตกแต่บอกเออจึงทรัสโกลขัดเงินตกแม้นประตัวม้อไอ้ดังพิมูลเฮดได้ยื่นไอ้กาตกนั้นได้กาประทานโดยจึงป้องมีนทระได้กาปัญญุลข้างด้านตะเจยลุยเกติงลานดำใบสังหาเต็งวิลาดำใบไอ้เกี่ยวสาวแต่หมดเครียดเคลย์หมดเครียดเคลย์สาวท่านไอ้เมียนนะไอ้หล่อนะปัญไตตะเดยมเนเตะดำใบโรคปิดที่เธอไม่ดำใบดักบ่มนอลดำนัดยังโยอุดเกอเกสซาตปีใบหมัดแต่รมตกอมวยชีวิตนั่นคือมูลเหตุหนึ่งไงมูลเหตุกาจังให้ดูกระสุนธาตุมีนบรรจุใบเอาไว้ต่างอดมีนอสอดนะอสอดคือทำแม่อสอดปองกับเชนวิจัยบัญชีมาให้คือทำแม่อสอดดำใบเชียบานั่งยังศึกษาตะบงเอ้ยยังอยู่หลังปีตกประตัวมาทิศคือยังโจไหลเชื่อเต้คือสั่งระบายยังคือจะเรศาสั่งระบายยังหนึ่งตามมาดองสั่งพรำสั่งใบตะตามัดเชื้อสายให้มัดโชว์ใบทิศก็คือสเตปประธานบุญนั่งไงสเตปประธานบุญปราเปประมาณปองทำมีนตังปีมันผมเปิลชั่นน้ำเปิลคายเปิลไอ้นั้นนะมาแต่เจอเตอร์อ้อยแต่เพื่อตามแหละคันได้ปองมีนประพุทธเดกาสัมได้กระตุกมอนจังแม่ลองพุทธศาสนาจะกลับไปใบรสาไปดอกพักน้ำปรามกับจอบตอมดำนองปีนั่งไงขยมส้มโจรวมกันนั้นขณะเตียนขณะยมประกาศนั้นขยมส้มโจรวมมันเต็มมันตุ้ยแต่ดอกสมนัวนั่งจังยืนศึกษาดังแฮหายประตัวมาตีดตรายการเลยไอ้อย่างนั้นนั่นคือกิจงศึกษาได้ประพุทธศาสนาเมียนต่างอ่ะปัญไตสำคัญยืงบานโยกสติปัญญานั่งเมียนสัตย์ที่ชิดทลางนองกาด้าตามเดือบปุตเอาวาดบานปอนมานเพริ่ยปุ้ยไอ้เมียนจิชราได้บรรทุกท่าประพุทธศาสนาบานบังเรียนมนุษย์ไอ้รู้นี่รีไอ้คลาดมันคลาห้านักน้องบิสินีจังนะมันหาในสิ่งจังหายบานจี้ยืงมาศึกษาองค์ปีศึกได้ตกนั่งจังดำไปไอ้ดังมูลค่าการแต่ฉบับที่ยมหนึ่งจำนวนมีนจำนวนเว้ยสังคมทานในอ่านเนี่ยกับปงตามร้านหนึ่งบานตัดดอลเลยหนึ่งไงหาไอ้คลาจังยมประกาศอันนี้ยมส่งประกันจำนวนตัวปองกรูท่าตาไอ้มีนเอาไว้ได้เรียงบกกลมันเอาเละหัดนกบานหนึ่งไงกันนาเตียนส่งปองกรูหนึ่งมนหนึ่งมนเตียนอาคุณมันพอตอนตนึงเฮ็ดได้มันอาจเลียบานนั่นคือเดือดมาบานลึกกันดามแต่คืออาวิจีนั่นเองมันพอเรื่องการมันอาจเลียบานมันอาจยืนปะทอบานงี้โว้โดยบองสกุลมีเลียบานลึกลางกันดามแต่ตอนหนึ่งอายตนะประมุ่ยนั่นผมมนุษย์ไปชุบจมเปี้ยปปาเตียนน้องอายตนะตั้งประมุ่ยนั่นไงนายเคยรูปจังเคยรูปลอยจังคือรูปกระดิตามเป็นไปชุบป่ะนั่นตัวใบตาเคยจะล้อแล้วหุ่นแล้วก็จวบแต่สเตนุยถึงอ่ะพนักเคยรูปจมอกนะสร้างคลันปทุมคลันมันล้อมันสบายใจเลยจีกีจีเองหรือก็ในประตูกีเองหรือก็ไอ้ลูกตัวแตงหรือก็ไอ้จีชื่อกบาลมังบัสนัสไอ้คลังชื่อกบาลเธอเองกันอันดาดนะสร้างรัวนะเล็ดรัวมูมาหาโดยที่บางเลือดทางดาวมันจังฉันต้องอ้อนนั่งนัดปารู้ปารู้นะแต่ชี้ปาสมเลง
รูปยืนนึกปะภาษาหนึ่งอ่ะปวดเต้านึงอ่ะน่ะจังปะแต่ระบาดต้นๆคอยปูกไอ้ระบาดนั่นก็ได้ลางก็ได้จีเลยปูกนั่นตัวต้นมันสูงปันได้ประโยชน์มนุษย์อายุเจ้าต้องแต่หนึ่งปัญหานั่งอ่อนเลือดอ่อนนั่งมันเงยโยเลยเรื่องได้ผู้วิอาวิจีวิบังหรือปัญหาต้องอ่อนนั่งจังวิอุปสรรคลูกตราแต่เวยฉลองกัดเวยฉลองปัดไปสอบตัวละมังบานไอ้เงยเลียโอ้แต่เจ้าต้องแต่หนึ่งดาดโอ้ท้อแต่เอาพนัยจ่อแล้วแต่ละบางประโยชน์บางตึมเขมรอายุบุญดับชั้นนำเตออายุสามสับชั้นนำมันตึมโยเลยจับปีใส่ใส่กระหม้อจับดำเปียแวนตามาดาวชั้นนำหกสับจัดสับมือแรงเคยสว่านังบันจะว่านังทำแมนประตูละเรื่องอันดาดการไปเขมรอยู่ขี้นี่ได้กิจงานเลยอันใดจะมือแต่เลือดเชี่ยมตั้งนุ่มปะแอมหรือก็ไอ้เซ็งกัดแรงนั่งอันดาดได้ตัวลึกตัวแรงรัวแรงเจี๊ยบมันนั่งแต่โอนดาดนั่งไปแรงชะกันอย่างแต่ตามเป็นมโหสถได้แต่พี่มีไอ้แปรปรูสลอเครื่องอายุบังได้เลยโกนเจ้าก็บังก็ได้เครื่องแบบซ้ำได้ตรสลอกับโก้ได้ที่ไอ้กระดิ่งก็ได้เพราะนั่นดาดยิ่งไปแปรปรูจังวิไอ้เจี๊ยโกนเจี๊ยเจ้าไอ้ชลุตัวไตนี่ก็ไอ้ประตูนี่ประตูนอกสุดเปียบจะต้องแต่หนึ่งใส่กรุ๊ปแบบยันต้องอ่ะลูกตราแต่อิสอบตัวนั่งยืนติดติดยลมาเรื่องแต่ก็ได้ปัตนาระบบจิตที่ควบจัดดิคเนียบางมันต้นคลองการชื่อแบกโดนแบกปะครูซาแบกปะปองปูนในจิตที่ควบจัดได้จังประโยชน์ประท้อมเงยยลเลยพวกวิอาได้เมียนประสาเรื่องนั่งจังลุงตราแต่อิสอบจังวิมนุจจังเพื่อเชิญยลเชิญชักยลเชิญจังไงจะไปยังเมื่อคืนแต่เพื่อแทนมนุษย์จะจับดำสบายสติงโจวัดตรอเตียนรอสลรอไอจะดำจับดำเมตตาพิมณีจะดำอ่ะจะรออ่ะนะกดเลี้ยให้รู้ดอกเปรักกดจับดำเลี้ยกุญแจจับดำในประตูให้แม่ไอตัววัดเชิญเปย์ยันเหรอหรือก่อนแม่ไอเธอเนี่ยเชิญเปย์ยันอ่ะแต่กดจับดำยุ่งกดจับดำกดอะไรนั่งอ่ะแต่กุญแจมันตุนยุ่งจับดำกดไอกุญแจไอในประตูอ่ะปรากฏมือคืนจับดำมือคืนตู่ประดาในวัดได้ปัญญาจังยืดเปลือมเต็มเพราะปทอนั่งแม่นจับรำประดับไปเลยจ้าจะเรียดเลยคือแต่ไปขมิ้งแต่ไปตระการยูนังประดามเต็มจังคือดับใบเรียนเลี้ยคือลูกตาแต่ไปสาวไปเซ่ว่ามันฉลองกัดไปสาวดังเต้คือฉลองกัดการศึกษาเรียนสูงปทอนั่งบานจราดตั้งติดค้างดามเอาโอ้เจ้าจีดตั้งค้างดามเอาควบสองนั่งบอดไปสาวจับดามเรียนเลี้ยเลี้ยบานเชิญน่ะถือบานจราน่ะฉันคือหนึ่งจับประเดิมกัดประทอยเลี้ยหายมันพอปัจจัยมันประกอบตะบานเชิญเด็กเอาไว้จะเลี้ยบานเชิญอาจีตกคำมุกเดียดนะเปียกปนสกังเพียบได้บางมันเลือกเราจะตกกันนั่งสมาธิจะตกกันนั่งวิปัสสนาได้เลือกเราจะตกกันนั่งบางคุณเมลีทุบฉลองกัดการปฏิบัติสมาธิปัจจัยยืนหนึ่งในใจแต่การทื่อสมาธิวิปัสสนากรรมฐานแบบน่าตื่นอายคืออยู่นึงกัดปะทอยในการจะได้ประทานในประกอบอันบนก่อนอันนั้นสาธุโอมิลิมินไอประทานมาอัดได้อันเชิญโอนคนเทเตอร์สมโนมาตอบกันอันใดที่บังเชิญตัวเจ้าคณะคณะอภิกรลงจากการจำเป็นจังแมนเตียนจังให้บ้านจีกิธาเนี่ยได้โจวัดน้ำเกจเชิญไปชนะชนะให้น้องเลยแต่ถ้าหากไอบางจีไปกดถึงโจวัดเองจังนะไอ้ตำปัตย์การโยติจักตอนนี้มันเริ่มไวยตำปัตย์มันเริ่มไวยปัจจัยโดยลงจากบานเลือกลางจังอาคาโดยสาวไวนั่งได้สบายเพราะนึกไปได้ใหญ่อันปีสิจักเพราะคือเวลาบรรจักตอนหาแต่เวลาบรรจักนี้คือเอามืออัดเคยนี่โดยลงจากทำโดยสาวไวมีเนี่ยอ่ะวิจิตรบันบังก็คือมืออัดเคยมองเกี่ยวกับปงสบายสบายไอ้เกี่ยวตัวอยู่ถึงตกถึงเศร้าไอ้เรื่องไปบรรจักนี้ไปบรรจารย์ฉันคืออัดเงยมืออัดเงยเท่าอัดเงยจูบมาเนี่ยอัดเงยจูบไปตึกเล่นแต่เนี่ยนั่งปิดซาวต้องจูบบัดบานจูบนั่งตึกเล่นตกซาวนั่งไปนามวยให้บานดังท่าโอ้เตาจ้องไอ้คุณออกตกจะเทิมไปจังโรวิธีจังเนี่ยนั่งแต่ดาวโรวิธีนั่งเพื่อเชิญคือเนี่ยได้เงินใบจารย์การนั่งแมนโดยลงจากบานเป็นเทระในการบ่ายมันจังขณะขณะเอาประกันจารย์เป็นเต้นเตียนในบานเลือดลางจนหลุดนี่จำปัดจีจุ่มหลุดได้ปิดบ่ายโยใต้สังคมทันเนี่ยได้กำปองใต้กำปองตามสถานดับนั่งอาทำมีปฏิสัมพันธ์ต่อคุณคล้ายให้อาจนั่งเป็นจัดในโครงการรับอัมพีให้ได้นอนในการตกนั่งให้ตัดเฟอร์ไม่ดำไปเลยนั่งยังนั่งมีสมุนไพรเจ็ดแปดวันจมูกนั่งได้ทราบว่าอาจตัวจมูกนั่งสมุนไพรหมดได้คือแปดวันแต่นั่ง
ថាតើបុគ្គលចម្រើនធម៌អីចម្រើនធម៌អីដើម្បីលះហេតុដែលនាំឲ្យកើតទុក្ខនឹងវាមិនងាយលះមែនប៉ុន្តែថាតើផ្ដើមយ៉ាងម៉េចផ្ដើមលះយ៉ាងម៉េចដើម្បីដូចថាជាការរៀនសូត្រជាការឲ្យបានដឹងថាត្រូវត្រៀមខ្លួនវាមិនចម្រើនវាមិនដើម្បីឲ្យលះនៅហេតុដែលនាំឲ្យកើតទុក្ខនឹងអញ្ចឹងសូមសំណួរនេះទៅមីលាចាចាអរគុណច្រើនចាអឺពេលយើងដឹងហេតុដែលនាំឲ្យកើតទុក្ខហើយមិញយើងនិយាយពីហេតុដែលនាំឲ្យកើតទុក្ខមានតណ្ហាណាតណ្ហាចែកចេញជា3ទៀតណាចាលំអិតនៅខាងក្នុងទៀតហើយយើងមិញយើងបាននិយាយពីកត្តារារាំងមានអវិជ្ជាហើយតណ្ហាអវិជ្ជាយើងអត់ដឹងតបមកតណ្ហាខ្លួនឯងមានន័យយើងស្រឡាញ់ញៀនញាមជាមួយរឿងហ្នឹងហើយឲ្យយើងមកលះយើងមិនចង់លះពិបាកដូចហើយប្រច្រាស់ទឹកអញ្ចឹងដោយអូនពន្ធាលើកឡើងហើយមួយទៀតយើងប្រកាន់ថាឧបាទានថាយើងមានខ្លួនយើងមានជីរបស់យើងជាយើងជាអីអញ្ចឹងទៅយើងអត់ងាយលះបានទេទោះបីមិនវាពិបាកបានប៉ុន្តែយើងកុំអស់សង្ឃឹមអីពីព្រោះអីផ្លូវមានគឺព្រះពុទ្ធព្រះអង្គទ្រង់បានណែនាំយើងថាតេតងទៅអង្គមគ្គទាំង8ពីការលះក្នុងរឿងទាំងអស់នោះចាអង្គមគ្គទាំង8មានសមាធិទេសនាសង្កបៈសមាវិចាអីសមាធិតន្តៈដូចយើងនិយាយហ្នឹងទៅវាវែងដែរចាសមាជីវៈអីវិយមៈសមាធិនិងសមាធិប៉ុន្តែបើយើងនិយាយសង្ខេបមកអង្គមគ្គនោះគឺចែកជាជា3ហើយមានសិលសមាធិនិងបញ្ញាមិនចឹងចាមានសិលសមាធិបញ្ញាដែលយើងធ្លាប់បានលឺឲ្យពាក្យហ្នឹងដូចថាសាបានលឺជាពិសេសបើនៅសាលាសកលវិទ្យាល័យបញ្ញាសាស្ត្រយោហ្នឹងធ្វើជាបាវចនារបស់សកលវិទ្យាល័យទៀតថាសិលសមាធិបញ្ញាប៉ុន្តែថាតើយើងបានជុលស៊ីជម្រៅនឹងសិលសមាធិបញ្ញាហ្នឹងជាយ៉ាងម៉េចឥឡូវខ្ញុំឧទាហរណ៍មួយថាសមាទិដ្ឋិវានៅក្នុងបញ្ញាអញ្ចឹងមុនដំបូងសមាទិដ្ឋិគឺយើងឃើញច្បាស់ឃើញផ្លូវជុលឃើញសច្ចធម៌ហើយបាត់យើងព្រមលះពីព្រោះមនុស្សបើអត់នឿយណាយអត់នឿយណាយអត់លះហ្នឹងអញ្ចឹងតបតាយល់ឃើញថាហ្នឹងជាទុកហើយនឿយណាយអត់ចង់បានវាទៀតទេទើបយើងលះទើបយើងបោះបង់បើយើងនៅស្រឡាញ់នៅចូលចិត្តនៅពេញចិត្តឥឡូវរឿងអីហើយយើងឲ្យទៅបោះបង់យើងមិនត្រូវបោះបង់យើងត្រូវមានសំណួរទៀតហេតុអីបានត្រូវបោះបង់ហេតុអីបានមកបរៀនខ្ញុំឲ្យបោះបង់ជីវិតខ្លួននៅដល់រីករាយហើយមកនិយាយរឿងទុកហើយឲ្យខ្ញុំបោះបង់រឿងហ្នឹងទៀតវាដូចអត់សូវទំនោរឬមានបញ្ហាអីបានត្រូវទៅជាអញ្ចឹងអញ្ចឹងតើតើគាត់ងឿណាយនឹងរឿងហ្នឹងថានឹងជាទុកសិនអត់ចង់មានហ្នឹងទៀតងឿណាយឧបមាថាងឿណាយធម្មតាឬក៏គាត់ងឿណាយក្នុងវត្តដាក់អត់ចង់មានតណ្ហាទាំង3ហ្នឹងមានតណ្ហាទាំង3ហ្នឹងទៀតទៅព្រមហ៊ានលះព្រមបោះចោលហើយសួរធ្វើម៉េចបានមានបានអាចនាំឲ្យរហូតទៅដល់អាចងឿណាយបានតើតមានវិបស្សនាញាណវិបស្សនាញាណគឺជារឿងអីដែលអាចធ្វើឲ្យគាត់លះអានឹងបានយើងអាចវឹកហាត់ប្រាសតិប្រឋាន4យើងវឹកហាត់ចឹងទៅវាមានគោលហ្នឹងគោលក្រងយើងមានដូចព្រះអង្គមានពុទ្ធិកាពុទ្ធម្ចាស់សម្អាតក្នុងពុទ្ធិកាមុននឹងអញ្ចឹងយើងមានគោលដៅហើយព្រះអង្គប្រាប់យើងពីគោលដៅហើយយើងដឹងថាយើងត្រូវទៅផ្លូវណាមានត្រីវិស័យហើយអញ្ចឹងយើងដឹងយើងច្បាស់ជាមួយនឹងគោលដៅនឹងថាជីវិតនឹងជាទុកហើយយើងស្គាល់ទុកហើយស្អីទៅជាទុកហើយហេតុដែលនាំឲ្យទុកគឺអីអញ្ចឹងវិធីរំលត់ទុកនឹងមានទៀតវិធីនាំឲ្យទៅរំលត់ទុកនឹងមានទៀតតែតើតើយើងដឹងថាយើងចង់ទៅសិនអញ្ចឹងណាយើងស្គាល់គោលដៅសិនហើយយើងកំណត់ថានឹងជាគោលដៅជួនកាលយើងនិយាយថានឹងជាគោលដៅតែគាត់អត់បានចំណាញ់ថានឹងជាគោលដៅទេគោលដៅមែនទេយើងនៅយើងកំពុងតែសប្បាយហើយរឿងដែលញៀនញាមអញ្ចឹងរឿងអីមកផ្ដាច់ដល់ងាយផ្ដាច់អត់ងាយទោះបីដឹងក៏ដោយយើងនិយាយសូត្រអស់ពពីធွာអីចាំលង្រិលក៏ដោយប៉ុន្តែវាអត់មានអីដែលកើតឡើងពិតប្រកបដែលមានដែលយើងអាចលះវាបានយើងអត់លះវាបានទេអញ្ចឹងចាអញ្ចឹងសួរថាយើងវិបស្សនាញាណនឹងគឺចង់សំដៅអីសំដៅទៅលើដែលញាណដែលយើងអាចឬក៏ញាណឬក៏ជាសមត្ថភាពយើងនិយាយសាមញ្ញថាជាសមត្ថភាពឬក៏ជាបញ្ញាមួយដែលនៅក្នុងខ្លួនយើងហ្នឹងអាចឲ្យយើងយល់ដឹងពីរឿងផងទុកអស់ហ្នឹងក្នុងវត្តសង្សារថាជារឿងដែលងាយណាស់ពិតប្រាកដមែនកើតនៅក្នុងចិត្តយើងហ្មងយើងឃើញទោសនៅសង្ខារហ្នឹងហ្មងទោសនៅសង្ខារមានឲ្យយើងដឹងច្បាស់គឺថាអត់ចាំងទុកខាងអនត្តាមែនផងតែយើងសូត្រពេលនេះណាគឺថាយើងដឹងថាអាហ្នឹងវាអត់ទៀងមែនអ្វីៗយើងចេះនិយាយនឹងសេលគ្រប់គ្នាអ្វីៗមិនទៀងតែគ្រាន់តែប្រែប្រួលបន្តិចទឹកភ្នែកគ្រប់គ្នាដោយសារអីយើងដឹងថាហ្នឹងវាទៀងមែនតែយើងចិត្តក្នុងចិត្តយើងធ្វើអត់បានគេឃ្លាតទៅហើយយើងយំក៏គ្មានន័យអីដែរយំក៏គេមិនមកវិញណា
ดังตายเนื้อยมจังแม่เนี่ยจ๋าตูสับมวยบัดตึบัดก็ยมก็รอตูสับนั่งมันเคิร์ดดังเนี่ยดังดังถ้ายมก็รอตูสับนั่งมันเคิร์ดได้ตายเนื้อเดสดายออกปีไปยกจังสู้ให้ได้บังเถื่อนนั่งยืนดังท่ายมสอบได้ก็วิอดบานไอหมอวินพี่ก็วิ่งบานไอไหมตายให้ได้บังชัดยืนเถื่อนอดบานรู้ยืนอดตอนมีหนึ่งนั้นตอนมีนยื่นได้บ้านฟักฮัตเฟื่องหนึ่งไอ้การในขนมจัดยื่นบ้านยื่นครอนตรำดังสั่นขณะการมันตัวบ่งยื่นดังสั่นให้ทอมมาด้าเรื่องคณะยื่นแหลกบ้านยื่นดาวดียื่นคุณปัญญาของใบดมรับใช่ไหมเนี่ยจ้าตุ่มยุ่งยุ่งใหญ่ใบดมรับนั่งดมใบสู้ดังปัญญาด้วยท่าสับตะมีเยอะปัญญาปัญญาการล้างปีการสับทอมได้ไอ้ช่างยื่นดังปัญญาของรัตติมวยจำตามเยอะปัญญาปัญญาของรัตติปีช่างเรื่องคล้ายยื่นไอ้แหลกบ้านดาวปัญญาของรัตติมวยของรัตติปีนั่งบ้านโดยท่านยังจะดังเต้ยยังเหียงเลยไอ้หารอมยังทอมได้ปัญไตเรื่องโดยจีเรื่องสำคัญสำคัญในโดยเหมือนเจ้นแต่ดังให้ในแต่ตาตกในแต่ประบาดชักคือยังเตรียมการปราปัญญาของรัติใบคือเพียงวันนี้มันเยอะปัญญาให้เพียงวันนี้มันเยอะปัญญาคือเตรียมการล้างปีการวักหัดหมออดมีนการล้างกรอนต่อปีการจำจำดอยปัญญาที่ไว้ทอมได้คือเตรียมการล้างตัวดอกสีจมเรื่องในขนมจัดให้วิธีน้องเมียนปองเมียนอดเมนทาเยื่ออดเมียนในที่ยื่นจำรานสติประธานบุญได้เชียร์ที่ปัสนานั้นยื่นหนึ่งฝักหักยูจูเตอร์มาดองติงดองติยื่นหนึ่งบานเกี่ยหายวิปัสนาเนียนนั้นให้วิปัสนาเนียนนั้นวิช่วยจับประดับหนูปาเตียนเด็ดอับประกันทักลวนเยื่อเมียนลวนยื่นขยมนั้นให้จืดจีเนะเอจีเนะเตอร์เธอในเธอหนุ่มจังเตอร์ยื่นจับประทอยเด็ดให้สู้ยื่นตัวอักเนี่ยดังทั้งกรมเอาเมียนหนูปาเตียนประกันอัตตาอย่างจังเนื้อแต่ประกันเนื้อกรมรักผู้ยื่นเธอการกรมรักเลี้ยงนั้นจังยื่นเธอยื่นใหญ่ตัวดูเป็นช่างแต่อับปะบ้าเออปองอับเรียนจึงอับปะบ้าสมกสมานเนี่ยปุ๊บปุ๊บเรียนจึงสรุปแล้วแต่ยื่นดาตามเพลย์สามันงี้สรุปอับปะบ้าเองติดจังนะจ้าแต่ก่อนถ้ายื่นดาตามเพลย์เขายื่นจูเลยจะบักสันบักสันยื่นอับตอนจูยื่นก็สุดดับเหมือนติดตัวสุดตกสุดตาไอ้น้าไอ้น้าปีปัสสนาโววติดใบกำทานอับเฮียนเนี่ยคลาดเฮียนเตอร์สมาธิหรือเตอร์วิปัสสนาไอ้คลาดใบกำท่านคลายใบกำท่านที่เสยยังขมยในเกลือยามันบางเตยินจังแต่จ้าใต้น้ำปัดวิปัสสนาหรือก่อสมาธิหรือก่อไอ้คือจิตการวัดหัดเอาจัดยังมีหลุมนังหล่อนึกไปได้จัดมีหลุมนังหล่อส่งใบแต่บัดปอดตัดเฟอไอ้ดอลเล่ไอ้จ่าสองสารวัดไอ้หมอเธอกาทอมได้ก็ปราบปราบบ้านได้ประปรานงชีวิตประจำทั้งไงโดยคนมันจะเลือกล้างจังส่วนไอ้ยมเธอมีสิ่งนี้หายมเธอมีปัสนาสมาธิไม่มีปัสนาสมาธิตกได้สำหรับโลกจ้าเนี่ยบัวจ้าปีพรุ่งกอดอัตตอนบานโจยังอัตตัวกอดบานเองจังกอดอัตตอนบานโจให้กอดอัตดังสละสำคัญให้กอดอัตดังทายโยวีมอประปรานงชีวิตประจำทั้งไงแบบนั้นตั้งแต่ปัจเมนแต่เนี่ยบูนะการการตกตกเมียนตกอ๋อสำหรับครุขเนี่ยแม่นอ๋อยังการศาสนาไอ้ก็ตกยังมกบอชีไปก็ตกเรียนสอดถนัดนะก็ตกเพศไปก็ตกจ้าก็ตกขมิ้นก็ตกอันเหม็นต่อจ้ามันการตกไปเหม็นการตกต้องออกเป็นใต้ก่อนนะท่านยืนอัตตอนโยนจ้ายังบันยืนจับดามโยนให้ยืนจับดามปะบาตักฟักหักเวียตัวคือมันตัวบ้องก็ยืนโดยยืนจะเจียจึงยืนจึงมีน่ะปัญญาของประติมวยตีปีจึงเอายืนโยนตัวก็ต่อมาผมพลัดตัวฟักหักอัลบานปัญญาของประติใบตัวยืนหักแหลกมาดองติดมาดองติดเหม็นยืนตัวมาไงปีไงตัวสบะยืมสมบัติทอจอนคุกเจ้าเจริญบกคนเลยคลิมเหมือนจะให้ตั้งแต่ยืมเนื้อแต่อัดดาวในเลือดเพลินน้ำยืมเทวีดองติดดองติดตึ๊กยืมอัดการตายภาษาการตายภาษาให้ยมบ่อตลอดตัวเว้นเนื้อจมัดนั่งทาวีกิจกรรมแก่โตเหมือนมันตัวบ้องยมยมสมโตยมเอ๋ยมจังลิงเวียปีดาวมาปีข้างดาวปีเรื่องจับเธอปฏิกรรมแค่ดิบก็คือเหมือนยมชลายทำเอาไปจัดเพื่อปฏิกรรมจมูกเวทนาต่างหลายเวทนาในทางการตัวตัวรอมเหมือนการตัวก็เวทนาที่นี่จังสุดได้ท่ายังตัวตัวรอมจิตซับจังบานแท้ตัวตัวรอมจิตตกอับจังบานอับตัวเหมือนจังจังจังยังนอมจิตหายตัวนอมในการตกไปจังไปเดี๋ยวยังตัววักหักสมาธิหรือวิปัสสนานั่งยังนอมเอาเยอะนั่งมีจัดออกไปทั้งยังอัดเพื่อปฏิกรรมกันไหลนั่งง่ายที่กันไหลกัดประดับกัดประดับกองจะวะเวิร์ลเวิร์ลมังวอตส่องซามีมีอวิชีดาวไฮต์มองไอ้ตาที่ไอ้ที่ไอ้ต่อหลังเวปโลกโซปยืนสลับไปบนสอบไอ้นั่นจานฉันคือมีกันไหลมือปัจจัยกันเต็มมือคือยืนกัดประดับกันไหลเวทเนียไปปรุนในขนมนั่งมีไอ้มีภาษาปะปะจังเต็มมีเวทเนีย
เป็นตัวนี้ถือปฏิกรรมอ่ะจีการโจจัดเหมือนโจจัดเองจังนะจ้าจังทัวร์ยังมีมีหลายนั่งจีการตัดตัดดับอ่ะยงใจก็หลายนั่งยงกระทานยงอักเมนอุติฮ้อยงกระทานอาอาเหลียงเหลียงกับบ้าแต่ยงยงส่งเปลมันติดยงส่งใจหลายนั่งใครมันติดดูนึกน้องยึดดึงยังใจพิซซ่าแต่ไหลที่เหลียงใจท่าเมียนวิญญาณเมียนสัญญาเมียนเวทนิยมเมียนสังขารแต่ยังใจสมันไว้เนี่ยยังทำมันตัวบ่งยังดำประตอกม้ายังสควอลประตอกม้ายังตัวตัวละร้อมประตอกม้ายังทุกปฏิกรรมยังอุติฮอมยังสำเร็จมวยโจลมาวยังดังดังทำมินสำเร็จโจลมาวสำหรับยังมินสัญญาคือสควอลถ้าสำเร็จยังจีอายุสำเร็จจึงเรียนหลุดตาสมศรีสมบทยังสควอลบุญยังถลอกสนับยังจับดามมินเวทนิยมคือสร้างละร้อมโจลจัดจังสนับเตี้ยเด็ดจังสนับเตี้ยโจจัดนะโจจัดเธอปฏิกรรมไอ้จอมสนับเตี้ยนั่นคือโลภะดาวฉันยังประกาศประกอบการสังขารในกลายนั้นไงฉันนั้นฉันวิปัสสนาเชี่ยปัจจัยกติมุ้ยเอาการประดับยังในกลายเวทนาในกลายเวทนานั้นยังอาจเฟอร์บ้านดาวยังประกาศให้เธอจะเกี่ยวไปแค่ยังหนึ่งคืนดาวเจอให้ส่งไปสาวเตอร์ยังหนึ่งคืนไปเพียงใดจ้าโอ้ปีปรวนนั้นวิอัจฉริยะได้ออกอาจมือบ้านโดยป้องมือปฏิการเส้นทางประท้อสตัยจีอาจมือคืนบางอาจบางจุดหอบ้านกรุ๊ปนี้สตาร์ทเติมบางถึงอ้อยยังถึงอ้อยนี้สตัมมินปุถิหนึ่งยังกรอนแต่บางสบายมาจมล้วนจมยังเติมวัคฮัตเต้เลยเงินเลยให้วิธีของเงินได้ของเงินได้ในสองจังตัวเดียวนี่จังนะจ่าจังเอิญเงินเดือนเจอเดือนเว้นเท่าตังค์เท่าเท่ากดฉันเพราะว่าในไงตามเปิดโดยประมาณเด็กหลังจังก็ยังมีนพลอยนะประท้อคือที่จีสเพิร์มอีกบ้านได้บางจำหอเนี่ยนะก็เตอร์อ่านบ้านเนี่ยนะก็เตอร์นี่บ้านได้จังแล้วนะคือโดยประมาณเด็กหลังปีกับปีซอฟต์ตอนนั้นไปปัญญาถนัดติเบย์คือปีซอฟต์ตอนละปะอังก็ราจังอลบางฮานี่จังยังโจลม้อปีซอฟต์เมื่อเด็กโคลนไอจังโดยยังโซจังอาการเลยเก่านั่งทออารมณ์จำกาเลยกาเวเลยอย่างนั้นอย่างนั้นปีซอฟต์ม้อพอลหอยเปลี่ยมจีสก์จีตกจีโอเปค้าคือตัวบ้านเราเป็นได้ยังจับดามโยกล้วนเตปีซาวจมูกนั่งบัดปีจีซ่าคือปีปัสนาสเตปทานนั่งแต่มาดองจังแล้วเป็นได้ยังโยกล้วนแต่อันวัดได้เอาไว้ยังเลยมีนจำเงาไรยังดังไงปีพุปีพบโลกนี่ยังกรุบกรองยังดังปีพบโลกกายเราบ่ยังจังบ่ปีพบโลกกายยังดังหายปีพบโลกกายน่ะเราเต้คือโดยขี่จังนะจังยังประกาศนานในเข้มจังดังมาเตะจงกรอยมวยเนตีบรรจับปีปกรณ์มาจ่าส่งประอังเนมอนมาประดามพญาจีมาเตะจงกรายเตียนส่งเนมอนก็นักอาคุณมันพอเจ้าตัวตัวนึงการเลี้ยงออกมาจังหวัดไทยมันเต็มไปมันตีไอสมปีมันตีไทยมันพอดำใบเลี้ยงเจ้าตัวตัวนึงปัญหาแต่นมอากาศตกนั่นคือยังเรียนบทปัญญายังศึกษาเรียนสูตรปทอขังดำยังจุดจัดอ่านปทอขังดำดำใบบานจีอุปนิสัยขังดำเมาปทอเมาจึงมีการสั่งสั่งไปจำใบเนี่ยแต่การรักษาเซลล์บทพิมีนรักษาเซลล์บานอ๋อให้เซลล์พรำก็ได้เซลล์ใบก็ได้เซลล์เอ็มก็ได้ยังไงรักษาบ้านคือยิงรักษาแต่ปียิงรักษาเซลล์ฮะยิงตรมีนสมาธิยิงตรมีนวิปัสสนายิงตรมีนกรรมฐานไอสมาธิลึกบางส่วนเมลีบานลึกลางทางดามจะต้องแต่หนึ่งกาปรำปัตตานสัตปทานบุญกับปัตเตมาจังลึกปัตเตมาติจะต้องแต่หนึ่งทางกิการเมตตาใบตามปัตตเมกีนักนองการเจนจักตุกได้ประสมาสัมปุตปองตัวสุดแรงคือทางกิจการแม่ตะบุไปนั่งเองจมูกคือสมาตเทการโยคืนเต้าโยคืนทายยังไม่ท้าสัตว์ปีปุตประกอบท้าเมียนตกนะโยคืนเต้าถักกัดตกเมียนตกปุตประกอบแมนนะสมาตเทแต่ปีคือสมาสังกปะเตริเต้าตะลือหายตั้งอ่อนนั่งคือตัวในวัดด่านั่งเองนะที่ใบคือสมากรรมตะคือยังเธอสกรรมพิบเต้าคำเพียบบ่อยยืงโดยกายโดยวิชาโดยจัดยืงทุกสกรรมแบบเพียบเต้าสมาวิจาคือยืงปูเปียเต้าคือไม่ได้ถ้ายืงปูทัวยืงปูทัวปูเปียแต่เต้าเปียแต่เจี๊ยบไปย้อยคือยืงปูเปียน่าได้จีเมียกี้ปูตลอดการจันจะตกสมาจีโวจันจำชีวิตเต้ายืงจันจำชีวิตน่าได้จีอาชีพหรือกรรมกรบได้นมอยตุกโตโดยที่จุยมโนจุยสตราวุฒจุยเครื่องสวังเครื่องยีนไอจดานะจุยสัตไอจดานในปองตรงหามสัตมันจะแต่ได้หาม
ที่7สัมมาสติคือถือไอ้ก็ได้ตรมีสตินึกระลึกเจื้อโหดជាประจําថាสัตว์โลกนั้นคือจบจะเปียในក្នុងวัฏฏะนั่นเองสัตว์โลกนั้นคือมีตกนั่นเองจังยังมีสตินึกระลึกระโหดជាประจําจังក្រោយคือสัมมาสมาธิคือยังตรมีสมาธิก็ประเดก็ในสมาธิแบบตํารงสามัญธรรมดามันอาจดักนํามนุษย์ឲ្យรู้จังจะตกบ้านទេยังต้องไงทั้งก็ได้ต้องเป็นพนันที่สมาธิถ้าเอารู้จักตกมันรู้ยังสมาธินั้นพิจารณาจิตอปะในสายข้างดามเต้ยิ่งปอดอปะในสายข้างดามมีนสตัปประธานบูนมีนานาปาวมีนไอจิงโจ้ต่อจิงโจ้ไอไม่ตกไอมีอารมณ์ละอ้อเต้ไอมีนกาเลี้ยงอปะเตียนจะต้องแต่นั่งปัญจคันนั่งคือมันตัวบานเต้ไอเลี้ยงปัญจคันเกิดตัวบานไอรูปเวทนาสัญญาสังขารเกิดตัวบานเต้ไอเลี้ยงนู่อายตนะจังประมวยคือรูปสำเร็จสั้นรัวพอตะเปี้ยมันต้นบานเลยจะมาเทียบในบางคนเทียบมีภาษาคือเต่าเชียนตะดอลวิปัสสนาคือเคยเทือสมาวิปัสสนาเอาเคยจับบ้านในโต้หนึ่งเคยจับบ้านในคลาวได้รู้จักตกหนึ่งไอ้ก็ปัจจัยมาช่วยไปเดี๋ยวอ้อภาษาเชียงกี้คือกรรมฐานสมถะกรรมฐานคือเธอกรรมฐานจะต้องตั้งหนึ่งซอกจะดาวการบายึงอภิวัตปัญญายึงบางพวกยึงเชียนตะดอลการปฏิบัติตะดอลกรรมฐานคือยืนพิจารณาอัปปีรูปนะรูปสังขารนั้นวิจิอาศพปัสสัญญาจิระบอปุกพอยส์ไอระลุยนั่งถูกอมโนนัยถูกอมโนนัยปีนัยต้องวิสุลเลียนแต่มันเชียนเรากำลังนั่งเต้มันเงยปัจจัยเพียบในการเลี้ยงธรรมดาจะต้องตั้งสัตว์ประธานบุญได้บางสกุลที่สกุลเมลีบันเมียมภาษาคือกายานุปัสสนาพิจารณาอัปปีรูปกายบ่อยยืนนั่งเจียนในจังตกข้างนาตาไตรเลียตีปีคือจัตตานุปัสสนาคือยืนอบรมจัตบ่อยยืนท่ากรมอ้อยจัตยืนนั่งจุบจะเปียดในขนมลูกทอต่างกับใบมีนเลียบอัดเลียบอุทอท่าหุ่นสลบมีนดอกบอลอ้อเปล่าบัดเส้นท่ายืนมีนสลบดอกบอลอ้อเปล่าจะอบรมจัตยังไหมแต่ไปยังบัดแต่ยังอบรมยังไหมน่าจะอ้อยยืนเรียนเลียงจังอ้อยยืนโยนจังเงินเตี้ยสะสะดอกเป๊กเกี้ยสะสะยืนตะเธอจัตยังไหมแต่ยังอ้อยยืนลูกตะตามกี้สะสะหรือก็อดจนดอกเป๊กเกี้ยปังอับยืนตะเธอยังไหมยังคังเกี้ยหรือก็ยังเธอจัตธรรมดาอ๋อดอกเปรี้ยงสับไงยังรู้นอสับก็แต่ยังเธอจัดยังยังไหมอบรมจัดยังยังไหมจนดอกเปรี้ยงการตกยังอบรมจัดยังยังไหมคือจัดตานาปัสสนาตปทานคือยังอบรมจัดบ่อยยังเอายุลปีลูกกระทอนแต่แบบไปยังเรียนเลี้ยสามัญสามัญธรรมดาแบบนั้นมันไปจำดอกเพลามวยวิปัสสนาเนี้ยดอกเอายังเลี้ยตั้งสร้างเตะตรงกันนั้นแรงเมียนไอแรงหุบแรงจับอะไรคือมันเอายังเรียนอัตนาหนังเตะบัดใดยิ่งไอ้ที่เราปนึงภาษามันแต่งกับปัตตาเชี่ยดำเนินติดดังติดดังคือเอายิ่งเชี่ยเราจะไม่ดังจังก่อยจังธรรมพิษสมใจกำไรปนังท่ายิ่งเรียนเลี้ยตามจุ่มเฮียนวิปัสสนาปัญญาคือสำคัญคือเรียนเทววิปัสสนาเอายลปัดเรียนปทอเกินเลี้ยเรียนวิปัสสนาดำไปเลี้ยแม่งก็เทือจัดสงบได้มันไอ้คือเอากิจพจน์บานได้คือเรียนเทวสมาธิวิปัสสนากรรมฐานคือดำไปเลี้ยในโลกทั่วต่างกับใบเรียนการประกันมวลเซ็งจะต้องตั้งอายตนะตั้งประมุ่ยต้องเอานั่งปนังเรียนเรียบปนังสักไปมันพอจังสมปนังมันพอเอาไปก็เปลี่ยนมันใส่ไปตรงประจันติธาการพิธีทอมิกาทิเวตนั่งเลือกโยกอะไรจะปีเตี้ยคือแปลนิเพียนให้นั่งแม่อะไรอย่างแม่เมียนอองประใบจังสแตนประเทศนบอดอย่างคนทั่วนั้นอย่างจะเลยจังประเด็นเพียงคือจีโกดาวดอกบอกประพุทธศาสนาจังดำใบสวรรค์ยศอัชบังคาตาประเด็นเพียงเทียวใบจังทรงตามนานประต่อเพียงในสกได้ยังหนึ่งเงินการปฏิบัติต่อเทียวทรงบองติดไปจริงค่ะถูกออกก้นอ้นออกก้นเชิญจังการปฏิบัติดอกบอกยังนั่นคือสำหรับเป็นมือม้านั่นคือติดบำเพ็ญกันตาครานาธาเลือกโยมบังฮันปัญญลจงมวยตุยได้ไปไอทัวร์ดอกบอกอ้อนคืออัดเรื่องปัญญ์ใหญ่เต้คือเป็นช่างงานจังกรณาธาในกิจจุปดอปานไซสมีบบองโอนกังไลได้กดเมียนการเงินช่างธาตาให้ในสกัดตุกอย่างไม่เกลี่ยหลังไม่คือจะจมหนึ่งตุ้ยได้ปอมก็โดยจะทำเอาเวทมนต์ยังบางโจรมประเกนจูนมันแตกไปในแต่ไปเวลียังมือมาวเฉียงคือบางมาดอบันตีเป็นจับหายจังจมประกาศนานในขยมเปิดเจอส่งกราบอปกรณ์เมนเทนจมปูปอมครูได้บางจำหน่ายเป็นนังอกรปอมเมลีได้บางจำหน่ายเป็นมังกาโจรมใจรมเลจิทอมาเตียนในขนมเรตรีนี่มนังบรรจับการที่ยังประกาศนานในเขมตังอักนี้สมเลือกนบนกสาวและการลางอัมพีทอมาตินในขนมเรียไตรนี้การเบียนตัดดอกจูนตัดดอกสับประสาทตังอักนงจักรวาลนี้อาบานตะตัวน้อยจำไนในกสาวผ่อนบนบานในเศรษฐกิจซับ
บารุรุดอหนึ่งบันสันติเพียบต่อเริงเตอร์จะจงกราบหนึ่งการในเขมส้มคราบอปกุลหนึ่งอกุลดอกปองครูมดีพุตตาได้เจตตาปนึกมลติทำให้การชีวิตหนึ่งกรมการเงินต่างอสหการอะไรต่างอจะไปเซฟออนไลน์ปกกาจะแอบมีนักบานช่วยชุ่มแจ้งการวิธีไลน์ระบายเยอะกับบานละอ้อหลังละอ้อมันเต้นทางเรตรีนี่ยังมนุษย์มันจบการวิธีขยมประกาศในขยมส้มอารัตเนียนิมนต์ประกาศนาคมจากกระเป๋าอังกฤษโดยเจียเงินต่างอโชว์รูมจำรานเมตาพิวเนียต่างอันนี้จะได้ดักน้อมได้ปองมาจากครูกัสปะฮอนคามราโดยต่อเติมส้มกราบไฟมังกรลีนังจำเรียบเรียสมรัตนีนิมนต์คุณพระเจ้ากรุประอังนั่งสมอัญเชิญยึดโยมกรุรูปจำราเนเมตตาเพียวเนียมนต์นั่งจำราเมตตาเพียวเนียโจคุณพระเจ้ายึดโยมสมรู้เอริยาบัตอวบานละอដាក់ដៃស្ដាំលើដៃឆ្វេងហើយបិទភ្នែកទៅតាមស្រួលបន្ទាប់មកបង្អោនចិត្តមកបរិវេណរុនច្រមុះរួចហើយព្យាយាមរលឹកដឹងឲ្យទាន់នៅដង្ហើមចូលនិងដង្ហើមចេញដកដង្ហើមចូលក៏ដឹងដកដង្ហើមចេញក៏ដឹងដកដង្ហើមចូលធ្វើចិត្តឲ្យសប្បាយដកដង្ហើមចេញធ្វើចិត្តឲ្យសុបាយពេលដែលគុណម្ចាស់ញាតិញោមកំពុងតែតាមដានដង្ហើមចូលនិងដង្ហើមចេញចូលគុណម្ចាស់ញាតិញោមនិមិត្តឃើញផ្ទៃមុខរបស់ខ្លួនប្រកបដោយស្នាមញញឹមពីព្រោះស្នាមញញឹមជានិមិត្តសញ្ញានៃមេត្តាធម៌រួចហើយចូលគុណម្ចាស់ញាតិញោមពោលទៅតាមខ្ញុំបករណាអាត្មាភាពនៅក្នុងចិត្តមួយមួយដោយភាពរីករាយសូមឲ្យខ្ញុំបានសុខរួចផុតពីទុក្ខសូមឲ្យខ្ញុំមិនមានពៀរវេរាសូមឲ្យខ្ញុំមិនមានការបៀតបៀនសូមឲ្យខ្ញុំមិនមានសេចក្តីទុក្ខសូមឲ្យខ្ញុំបានសុខរក្សាខ្លួនជាសុខតរៀងទៅសូមឲ្យមេត្តាបិតារបស់ខ្ញុំបានសុខរួចផុតពីទុក្ខសូមឲ្យបងប្អូនប្រុសស្រីរបស់ខ្ញុំ
บานสกรวยพอดวิตุกสมัยยึดมัดระบอกยมเตียงอ้อบานสกรวยพอดวิตุกสมัยมนุษย์ในจุมเวงยมเตียงอ้อบานสกรวยพอดปิตุกสมอ้อยประเจียจนขมายเตียงอบานสกรวยพอดปิตุกสมอ้อยมนุษย์แต่งลายนึกนองปิภพโลกบานสกรวยพอดปิตุกสัตว์แต่งลายแต่งปวงแต่ดอลเฮยนึกสิกได้ตุกสมเอาเชียสัตบัดสิกใดตกตื่นสัตว์เตียงลายเตียงปวงแต่ดอลหายเนื้อผีส้มเอาเชี่ยสัตว์บัดผีตื่นสัตว์เตียงลายเตียงปวงแต่ดอลหายเนื้อสิกใดเศร้าสูมเอาเชี่ยสัตว์บัดสิกได้สาวเตอหองโจนีดโยมนังกุลจากกรุปร้องหายบากพนักเป็นบ้านสูมอพระกุลนังอกุลสมนมัสการเลียนังจำรานโปเลีย